बोर्ड ऑफ इंटरमीडिएट एजुकेशन तेलंगाना. वेलकम टू टूरिज्म एंड हॉस्पिटैलिटी मैनेजमेंट सेकंड ईयर स्टूडेंट्स. पेपर 3 अकोमोडेशन ऑपरेशंस. थर्ड यूनिट होटल गेस्ट रूम्स. टॉपिक होटल गेस्ट रूम्स सेकंड पार्ट एंड रूम स्टेटस टर्मिनोलॉजी. दिस इज एम महेंदर रेड्डी, जूनियर लेक्चरर इन Tourism and Hospitality Management, working at Government Junior College, Vemulawada, District Rajanna Sirisilla. Now, I will explain about the topic is types of guest rooms second part and room status terminology from the third unit hotel guest rooms. Manam ee roju third unit atvanti hotel guest rooms loni types of guest room second part anetvanti types of guest rooms ni mariyu room status terminology room status kunnatvanti పదాలను మనం ఈరోజు వివరించడం జరుగుతుంది. ఆల్రెడీ వీ హ్యావ్ లెర్న్డ్ అబౌట్ ద ఫాలోయింగ్ రూమ్స్ ఇన్ ద ఫస్ట్ పార్ట్ ఆఫ్ ద టైప్స్ ఆఫ్ రూమ్స్. దే ఆర్ ఆల్రెడీ మనము ఇంతకుముందే పార్ట్ 1లో గెస్ట్ రూమ్స్లోని టైప్స్ ఆఫ్ గెస్ట్ రూమ్ అయినటువంటి పార్ట్ 1లో ఇంటర్మీడియట్ ఎడ్యుకేషన్ తెలంగాణ. వెల్కమ్ టు డిజిటల్ క్లాసెస్. Tourism and Hospitality Management Vocational Course, First Year Students. Subject, Fundamentals. Board of Intermediate Education, Telangana. Welcome to Digital Classes. Tourism and Hospitality Management Vocational Course, First Year Students. Subject, Fundamentals of Tourism and Travel, Paper 1. Unit 4th. Now I will explain about the topic is Various Natural Tourism Resources of Telangana. Manam ippudu cheppukobadeyatvanti amsham Telangana yokka వివిధ సహజ సిద్ధ పర్యాటక వనరులు. ప్రిపేర్డ్ బై బింగి రమేష్, జూనియర్ లెక్చరర్ ఇన్ TNHM, గౌడ్ జూనియర్ కాలేజీ, చెర్ల, భద్రాద్రి కొత్తగూడెం డిస్టిక్. ఇంట్రడక్షన్, పరిచయం. ది స్టేట్ ఆఫ్ తెలంగాణ హ్యాస్ మెనీ న్యాచురల్ టూరిస్ట్ డెస్టినేషన్స్, some of which are as follows. Telangana rashtramlo chala sahaja siddhamaina paryataka prantalu kalavu. Vatilo konni mukhyamainavi ee krindi vidhanga unnai. Pillalamarri, Mehboob Nagar district. Kuntala waterfall, Adilabad district. Mallala teertham, Nagar Karnool district. భీమునిపాదం వాటర్ఫాల్, గూడూర్, మహబూబాబాద్ డిస్టిక్. పొచ్చెర వాటర్ఫాల్, ఆదిలాబాద్ డిస్టిక్. గాయత్రి వాటర్ఫాల్, నిర్మల్ డిస్టిక్. కనకాయ్ వాటర్ఫాల్, ఆదిలాబాద్ డిస్టిక్. బొగతా వాటర్ఫాల్, ములుగు డిస్టిక్. ముత్యం వాటర్ఫాల్, ములుగు డిస్టిక్. సబ్బితం వాటర్ఫాల్, పెద్దపల్లి డిస్టిక్. దుర్గం చెరువు, హైదరాబాద్ డిస్టిక్. కవ్వాల్ వైల్డ్ లైఫ్ శాంక్చరీ, మంచిర్యాల డిస్టిక్. షామీర్పేట్ లేక్, మేడ్చల్ మల్కాజ్గిరి డిస్టిక్. పాకాల్ లేక్, వరంగల్ రూరల్ డిస్టిక్ ఎక్సెట్రా మొదలైనవి కలవు. పిల్లలమర్రి, మహబూబ్ నగర్ డిస్టిక్. Pillalamarri is often
called with different names including Pirlamari or Pillalamari. Is an 800 years old banyan tree located in Mehboob Nagar district of Telangana. The oldest banyan tree of India also has small nursery and a deer park around the Great Pirlamari. Pillalamari, Mehboob Nagar Jilla. Pillalamarini tarachu vivida perlato pilistaru. Pillalamarini Pirlamari leda Pillalamari ani atvanti perlato pilustaru. Idi Mehboob Nagar Jillalo kaladu. Idi sumaru 800 samvatsarala kalam nati puratanamainatvanti marri chettu. Pillalamari chettu daggara ఒక జింకల పార్కు, చిన్న నర్సరీ కలదు. కుంటాల వాటర్ఫాల్ లేదా కుంటాల వాటర్ఫాల్. కుంటాల వాటర్ఫాల్స్ వన్ ఆఫ్ ది మోస్ట్ ఫేమస్ వాటర్ఫాల్ ఇన్ ఆదిలాబాద్ డిస్ట్రిక్ట్ ఆఫ్ తెలంగాణ. లొకేటెడ్ ఆన్ కడెం రివర్ ఇన్ నేరేడిగొండ మండల్ అండ్ ఈజ్ ది 45 meters highest waterfall in the state of Telangana. These waterfalls are in the dense forest inhabited by the Gonds. Kunta in Gondi and Telugu language means pond. Kuntalu means several fonts. The waterfalls originates from a confluence of several fonts that lead to the river. Kuntala Jalapatam, Adilabad Jilla. Telangana Loni Atyanta Prasidda Jalapatam Kuntala Jalapatam. Idi Adilabad Jillalo Kaladu. Idi Adilabad Jillaloni నేరేడిగొండ మండలంలోని కడెం నదిపై కలదు. తెలంగాణ రాష్ట్రంలో ఇది ఎత్తైన జలపాతం. దీని ఎత్తు సుమారు 45 meters కలదు, అనగా 148 అడుగులు. ఈ జలపాతం దట్టమైన అడవులలో కలదు. ఇక్కడ గోండు అనే గిరిజన తెగ ప్రజలు నివసిస్తారు. గోండి మరియు తెలుగు భాషలోని కుంట అనగా చెరువు అని అర్థం కలదు. కుంతలు అంటే చెరువులు అని అంటారు. మల్లెల తీర్థం, నాగర్ కర్నూల్ డిస్టిక్. మల్లెల తీర్థం ఈజ్ ఏ వాటర్ఫాల్ లొకేటెడ్ ఇన్ ది నల్లమల ఫారెస్ట్ ఇన్ నాగర్ కర్నూల్ డిస్టిక్ Telangana, India. The river Krishna flows through this forest. It is located around 58 kilometers from Srishailam and 185 kilometers from Hyderabad. Mallela Tirtham is in the middle of the dense forest. A walk down of 350 steps is required to access the waterfall. Mallela Tirtham Jalapatam, Nagar Karnool Jilla. Mallela Tirtham, Bharata Deshamloni, Telangana Rashtramloni, Nagar Karnool Jilla Logala, Nallamala Adavi Prantham Logala Oka Jalapatam. Ikkadi Samipamlo, Krishna Nadi, Pravahistundi. Idi Srishailam Nundi, Sumaru, 58 Kilometerla Duramlo, కలదు. ఇది హైదరాబాద్ నుండి సుమారు 185 kilometers దూరంలో ఉంది. ఈ జలపాతాన్ని సుమారు 350 meters నడక ద్వారా చేరుకోవచ్చు. భీమునిపాదం వాటర్ఫాల్, మహబూబాబాద్ డిస్టిక్.
at a distance of 10 kilometers from Godur bus stand, 51 kilometers from Warangal, 88 kilometers from Khammam bus station, and 200 kilometers from Hyderabad. Bhimunipadam waterfalls is a picturesque waterfall located at Godur in Mahabubabad district of Telangana. Bhimunipadam Jalapatam. Godur, Mahabubabad Jilla. Bhimunipadam Jalapatam, Telangana Loni, Mahabubabad Jilla Logala, Godur Vadda Unna, Oka Sundaramaina Jalapatam. Idi Godur bus stand Nundi Sumaru, 10 kilometerla Duramlo, Kaladu. Idi Warangal Urban Nundi, Sumaru, 51 kilometerla Duramlo, Kaladu. Idi Khammam Nundi, Sumaru, 88 kilometerla Duramlo, Kaladu. Mariyu, Hyderabad Nundi, Sumaru, 200 kilometerla Duramlo, Kaladu. Pochera Waterfalls, Adilabad District. At a distance of 40 kilometers from Nirmal, 50 kilometers from Adilabad District, 257 kilometers from Hyderabad, and 22 kilometers from Kuntala Waterfalls. Pochera Waterfalls is a pretty waterfall on Kadem River. The falls are located at a distance of 10 kilometers from Neredugonda village between Nirmal and Adilabad district. Pochera Jalapatam, Adilabad Jilla. Pochera Jalapatam, Nirmal Nundi, Sumaru, 40 kilometers Duramlo, Kaladu. Adilabad Jilla Nundi, Sumaru, 50 kilometers Duramlo, Mariyu, Hyderabad Nundi, 257 kilometers Duramlo, Kaladu. Pochera Jalapatam, Kadem Nadipai Unna, Oka Andamaina Jalapatam. Idi Kuntala Jalapatam Nundi, Sumaru, 22 kilometers Duramlo, Kaladu. Ee Jalapatam, Nerodukonda Gramam Nundi, Nirmal Mariyu Adilabad Madhya, Sumaru, 10 kilometers Duramlo, Kaladu. Gayatri Waterfall, Nirmal District. The Gayatri Waterfall is 38 kilometers from Nirmal, 59 kilometers from Adilabad District, and 270 kilometers from Hyderabad. Gayatri Waterfall is a beautiful place located in Nirmal districts of Telangana. Gayatri Jalapatam, Nirmal Jilla. Ee Jalapatam, Nirmal Jilla lo gala oka andamaina prantham. Idi Nirmal nundi sumaru 38 kilometerla duramlonu, Adilabad nundi 59 kilometerla duramlonu, mariyu Hyderabad Nundi, Sumaru, 270 kilometers Duramlo, Kaladu. Kanakai Waterfall, Adilabad District. The Kanakai Waterfalls is located in Adilabad District of Telangana. The exact location is near a small village called Girnur of the Bajarhatnur Mandal. The falls is also called as Kanakadurga Waterfalls. Kanakai Jalapatam, Adilabad Jilla. Ee Jalapatam, Adilabad Jilla lo kaladu. Idi Sarigga Bajarhatnur Mandalaniki Chendinatvanti Girnur Aneatvanti Chinna Grama Samipamlo kaladu. కనకాయ జలపాతాన్ని
కనకదుర్గా జలపాతం అని కూడా పిలుస్తారు. ఈ ప్రదేశానికి ప్రాచీన చరిత్రలో కూడా స్థానం కలదు. బొగతా వాటర్ఫాల్, ములుగు డిస్టిక్. బొగతా వాటర్ఫాల్స్ ఈజ్ వన్ ఆఫ్ ది ఫేమస్ టూరిస్ట్ సైట్స్ ఇన్ ములుగు డిస్టిక్. ఇట్ ఈస్ సిచ్యువేటెడ్ నియర్ చీకుపల్లి విలేజ్ ఇన్ వాజేడు మండల్. దిస్ బ్యూటిఫుల్ వాటర్ఫాల్స్ ఈజ్ లొకేటెడ్ ఇన్ ది డెన్స్ ఫారెస్ట్ విచ్ ఈస్ 30 meters టాల్ విత్ ఏ స్పాన్ ఆఫ్ అప్ టు 200 meters అక్రాస్ డిపెండెంట్ ఆన్ ది సీజన్. ది వాటర్ ఈజ్ కలెక్టెడ్ ఇన్ టు లార్గ్ పూల్ ఎట్ ది బాటమ్ ఆఫ్ ది ఫాల్స్. స్విమ్మింగ్ ఇన్ ది పూల్ ఈజ్ ఏ ఫేవరెట్ యాక్టివిటీ. ది ఏరియా సరౌండింగ్ బొగతా వాటర్ ఫాల్స్ ఈజ్ ఆల్సో ఏ ఫ్యాంటాస్టిక్ ప్లేస్ ఫర్ బర్డ్ వాచింగ్. బొగతా జలపాతం, ములుగు జిల్లా. ములుగు జిల్లాలోని ప్రసిద్ధ పర్యాటక ప్రదేశాలలో ఇది ఒకటి. ఇది వాజేడు మండలంలోని చీకుపల్లి గ్రామానికి సమీపంలో కలదు. బొగతా జలపాతం దట్టమైన అడవిలో గల అందమైన జలపాతం. ఇది సుమారు 30 meters పొడవు మరియు 200 meters వెడల్పు వరకు ఉంటుంది. ఇది కాలం మీద ఆధారపడి ఉంటుంది. ముఖ్యంగా వర్షాకాలంలో ఇక్కడ జలపాతం కనువిందు చేస్తుంది. ఈ జలపాతం దిగువన ఒక పెద్ద కొలను కలదు. ఇక్కడికి వచ్చినటువంటి పర్యాటకులు ఈ కొలనులో ఈత కొట్టడానికి ఇష్టపడతారు. ముత్యం వాటర్ఫాల్, ములుగు డిస్టిక్. ముత్యం వాటర్ఫాల్స్ ఆర్ గద్దలసిరి వాటర్ఫాల్స్ ఆర్ వీరభద్రవరం వాటర్ఫాల్స్ ఈజ్ అన్ అడ్వెంచర్ వాటర్ఫాల్స్ సిచ్యువేటెడ్ ఇన్ ములుగు డిస్టిక్ వెంకటాపురం మండల్ వీరభద్రవరం విలేజ్. దిస్ వాటర్ఫాల్స్ లొకేటెడ్ ఇన్ డీప్ ఫారెస్ట్ విచ్ ఈస్ ది జంక్షన్ ఫర్ 4 states బార్డర్స్ ఆఫ్ ఛత్తీస్గఢ్, ఒరిస్సా, మధ్యప్రదేశ్ అండ్ మహారాష్ట్ర. ది వాటర్ ఈజ్ ఫాలెన్ డౌన్ ఫ్రమ్ 900 meters హై అండ్ ఈజ్ సీనరీ లుక్స్ లైక్ ది పీల్స్ ఆర్ ఫెల్ డౌన్ ఫ్రమ్ దట్ హై. ముత్యం జలపాతం లేదా గద్దలసిరి జలపాతం లేదా వీరభద్రవరం జలపాతం, ఇది ములుగు జిల్లాలో కలదు. ముత్యం జలపాతం ములుగు జిల్లాలోని వెంకటాపురం మండలంలో గల వీరభద్రవరం అనేటువంటి ఒక గ్రామ సమీపంలో కలదు. ఈ జలపాతం దట్టమైన అడవిలో ఉంది. ముత్యం జలపాతం ఛత్తీస్గఢ్, ఒరిస్సా, మధ్యప్రదేశ్ మరియు మహారాష్ట్ర 4 రాష్ట్రాల సరిహద్దులలో ఉంది. ఈ జలపాతం సుమారు 900 meters ఎత్తు నుండి నీరు పడుతుంది. ఈ దృశ్యం ముత్యాలు ఆ ఎత్తు నుండి క్రింద పడిపోతున్నట్లుగా కనిపిస్తుంది. సబ్బితం వాటర్ఫాల్, పెద్దపల్లి. తెలంగాణ ఈజ్ అన్ అబోర్డ్ ఆఫ్ మ్యాగ్నిఫిసెంట్ నేచర్ విచ్ హోమ్స్ థిక్ ఫారెస్ట్స్ వైబ్రెంట్ స్పీసీస్ ఆఫ్ వైల్డ్ లైఫ్ అండ్ గుషింగ్ వాటర్ఫాల్స్. డ్యూరింగ్ మాన్సూన్స్ నేచర్ ఆఫ్ తెలంగాణ కమ్స్ అలైవ్ అండ్ ఇంచాంట్ ది విజిటర్స్ విత్ ఇట్స్ ప్రిస్టీన్ బ్యూటీ. ఎవ్రీ నుక్ అండ్ కార్నర్ ఆఫ్ దిస్ డెక్కన్ స్టేట్
has something to offer for everyone. Sabbitam Jalapatam, Peddapalli Jilla. Idi Telangana lo Peddapalli Jilla Kendraniki 9 kilometerla dooramlo gala Sabbitam grama samipamlo kaladu. ఈ జలపాతం దట్టమైన అడవిలో వివిధ వన్యప్రాణులతో కూడి ఇక్కడికి వచ్చేటువంటి సందర్శకులకు దాని సహజ సౌందర్యంతో మంత్రముగ్ధులను చేస్తుంది. ఈ జలపాతం వర్షాకాలంలో అత్యంత ఎక్కువగా పర్యాటకులను ఆకర్షిస్తుంది. దుర్గం చెరువు, హైదరాబాద్ డిస్ట్రిక్ట్. Hyderabad has many glorious feathers to its head. The royal city of Nawabs is home to a secret lake which is popularly known as the Durgam Cheruvu. This secret lake is situated close to Silparamam craft village at the city's software hub High-tech city. The reason behind this intriguing name is indistinct, but old timers assert that for many years the lake remained hidden as there were no roads to reach the place and it was well kept away from naked eye for 20 years. Durgam Cheruvu, Hyderabad district. Hyderabad lo aneka paryataka prantalalo Durgam Cheruvu okati galadu. Nawabula kalam nati rajadani nagaramlo deenini ఒక రహస్య సరస్సుగా పిలుస్తారు. ఇది శిల్పారామం క్రాఫ్ట్ విలేజ్కి మరియు హైటెక్ సిటీకి సమీపంలో కలదు. దుర్గం చెరువు ఒక ఏకాంత ప్రదేశం. ఇది సుమారు 63 ఎకరాల విస్తీర్ణం కలిగి ఉన్నటువంటి ఒక సుందర ప్రదేశం అని చెప్పవచ్చు. ఈ ప్రదేశానికి చేరుకోవడానికి రోడ్డు సౌకర్యం కానీ లేని కారణంగా దాదాపు 20 సంవత్సరాలుగా ఇది కనుమరుగైందని చెప్పవచ్చు. కవ్వాల్ వైల్డ్ లైఫ్ శాంక్చురీ, మంచిర్యాల్ డిస్ట్రిక్ట్. కవ్వాల్ వైల్డ్ లైఫ్ శాంక్చురీ ఈజ్ నోటిఫైడ్ టైగర్ రిజర్వ్ స్ప్రెడ్ ఓవర్ అన్ ఏరియా ఆఫ్ 893 kilometers and known as one of the richest thick forests in the Jannaram Mandal, Mancherial district in Telangana. The amazing world of wildlife found at Kavval Wildlife Sanctuary, including tiger, leopard, gaur, sambar, నీల్గాయ్, బార్కింగ్ డీర్, చౌసింగా, స్లోత్ బీర్ అండ్ సెవరల్ స్పీసీస్ ఆఫ్ బర్డ్స్ అండ్ రేప్టైల్స్. కవ్వాల్ వన్యమృగ సంరక్షణ కేంద్రం, మంచిర్యాల డిస్ట్రిక్ట్. ఇది మంచిర్యాల జిల్లాలోని జన్నారం మండలంలో గలదు. ఇది సుమారు 893 చదరపు కిలోమీటర్ల విస్తీర్ణంలో విస్తరించి ఉంది. ఈ కవ్వాల్ వన్యమృగ సంరక్షణ కేంద్రం పులుల రిజర్వుగా పిలువబడుతుంది. ఇక్కడ అత్యంత విలువైన టేకు కలప కలదు. ఇక్కడ ఉండే ముఖ్యమైనటువంటి జంతువులు పులి, చిరుత, గౌర్, నీలిగై, చౌసింగా, సాంబార్, బార్కింగ్ జింక, బద్ధకం ఎలుగుబంటి, అనేక జాతుల పక్షులు
మరియు సరీసృపాలు మొదలైనవి కలవు. షామీర్పేట్ లేక్ మేడ్చల్ మల్కాజ్గిరి డిస్ట్రిక్ట్. షామీర్పేట్ లేక్ ఈజ్ అన్ ఆర్టిఫిషియల్ లేక్ లొకేటెడ్ ఇన్ మేడ్చల్ మల్కాజ్గిరి డిస్ట్రిక్ట్. ది లేక్ అట్రాక్ట్స్ మెనీ బర్డ్స్ మేకింగ్ ఇట్ ఏ గుడ్ బర్డ్ వాచింగ్ స్పాట్. ఏ రిసార్ట్ రన్ బై ది గవర్నమెంట్ ఆఫ్ తెలంగాణ ఈజ్ లొకేటెడ్ నియర్ ది లేక్. షామీర్పేట్ సరస్సు మేడ్చల్ మల్కాజ్గిరి డిస్ట్రిక్ట్. ఈ సరస్సు మేడ్చల్ మల్కాజ్గిరి జిల్లాలో కలదు. ఇది ఒక కృత్రిమ సరస్సు. ఈ సరస్సులో గల అనేకమైనటువంటి పక్షులు ఇక్కడికి వచ్చేటువంటి సందర్శకులను ఎంతో ఆకర్షిస్తున్నాయి. పాకాల్ లేక్ వరంగల్ డిస్ట్రిక్ట్. పాకాల్ లేక్ ఈజ్ సిచ్యువేటెడ్ ఎట్ ఏ డిస్టెన్స్ ఆఫ్ అబౌట్ 50 కిలోమీటర్స్ ఆన్ ది ఈస్ట్ ఆఫ్ వరంగల్ సిటీ. దిస్ ఈజ్ వన్ ఆఫ్ ది మోస్ట్ పాపులర్ పిక్నిక్ స్పాట్స్ ఇన్ వరంగల్. ది లేక్ వాజ్ కన్స్ట్రక్టెడ్ ఇన్ ది ఇయర్ 1213 AD బై ది కాకతీయ కింగ్ గణపతి దేవా. పాకాల సరస్సు వరంగల్ రూరల్ జిల్లా. పాకాల సరస్సు వరంగల్ నగరానికి తూర్పున 50 కిలోమీటర్ల దూరంలో కలదు. ఇది వరంగల్లో అత్యంత ప్రాచుర్యం పొందిన పిక్నిక్ స్పాట్లలో ఒకటిగా చెప్పవచ్చు. ఈ సరస్సును క్రీస్తు శకం 1213 కాకతీయ రాజైనటువంటి గణపతి దేవుడు నిర్మించాడు. అసైన్మెంట్ షార్ట్ ఆన్సర్ టైప్ క్వశ్చన్స్. 1. నేమ్ ఎనీ 2 వాటర్ ఫాల్స్ ఆఫ్ తెలంగాణ. తెలంగాణ యొక్క ఏవైనా 2 జలపాతాల పేర్లు వ్రాయండి. 2. పాకాల్ లేక్ ఈజ్ సిచ్యువేటెడ్ ఇన్ విచ్ డిస్ట్రిక్ట్. పాకాల సరస్సు ఏ జిల్లాలో కలదు. అసైన్మెంట్ లాంగ్ ఆన్సర్ టైప్ క్వశ్చన్స్. 1. ఎక్స్ప్లెయిన్ అబౌట్ ఎనీ 3 న్యాచురల్ టూరిజం రీసోర్సెస్ ఆఫ్ తెలంగాణ. తెలంగాణ యొక్క ఏవైనా 3 సహజ సిద్ధ పర్యాటక వనరులను గురించి వివరించండి. 2. డిస్కస్ అబౌట్ ది న్యాచురల్ టూరిజం రీసోర్సెస్ ఆఫ్ తెలంగాణ. తెలంగాణ యొక్క సహజ సిద్ధ పర్యాటక వనరులను గురించి చర్చించండి. థ్యాంక్ యూ. ధన్యవాదాలు. బోర్డ్ ఆఫ్ ఇంటర్మీడియట్ ఎడ్యుకేషన్ తెలంగాణ. వెల్కమ్ టు టూరిజం అండ్ హాస్పిటాలిటీ మేనేజ్మెంట్ సెకండ్ ఇయర్ స్టూడెంట్స్. పేపర్ 3 అకామిడేషన్ ఆపరేషన్స్. 3rd యూనిట్ హోటల్ గెస్ట్ రూమ్స్. టాపిక్ హోటల్ గెస్ట్ రూమ్స్ 2nd పార్ట్ అండ్ రూమ్ స్టేటస్ టర్మినాలజీ. దిస్ ఈజ్ ఎం మహేందర్ రెడ్డి, జూనియర్ లెక్చరర్ ఇన్ టూరిజం అండ్ హాస్పిటాలిటీ మేనేజ్మెంట్, వర్కింగ్ ఎట్ గవర్నమెంట్ జూనియర్ కాలేజ్ వేములవాడ, డిస్ట్రిక్ట్ రాజన్న, సిరిసిల్ల. నౌ ఐ విల్ ఎక్స్ప్లెయిన్ అబౌట్ ద టాపిక్ ఈజ్ టైప్స్ ఆఫ్ గెస్ట్ రూమ్స్ 2nd పార్ట్ అండ్ రూమ్ స్టేటస్ టర్మినాలజీ ఫ్రమ్ ద 3rd యూనిట్ హోటల్ గెస్ట్ రూమ్స్.
మనం ఈరోజు థర్డ్ యూనిట్ అటువంటి హోటల్ గెస్ట్ రూమ్స్లోని టైప్స్ ఆఫ్ గెస్ట్ రూమ్ సెకండ్ పార్ట్ అనేటువంటి టైప్స్ ఆఫ్ గెస్ట్ రూమ్స్ని మరియు రూమ్ స్టేటస్ టర్మినాలజీ రూమ్ స్టేటస్ ఉన్నటువంటి పదాలను మనం ఈరోజు వివరించడం జరుగుతుంది. ఆల్రెడీ వీ హ్యావ్ లెర్న్డ్ అబౌట్ ద ఫాలోయింగ్ రూమ్స్ ఇన్ ద ఫస్ట్ పార్ట్ ఆఫ్ ద టైప్స్ ఆఫ్ రూమ్స్ దే ఆర్ ఆల్రెడీ మనము ఇంతకు ముందే పార్ట్ వన్లో గెస్ట్ రూమ్స్లోని టైప్స్ ఆఫ్ గెస్ట్ రూమ్ అయినటువంటి పార్ట్ వన్లో ఈ కింది రూమ్ల గురించి తెలుసుకున్నాము. అవి సింగిల్ రూమ్, సింగిల్ బెడ్ ఫెసిలిటీ కలిగినటువంటి సింగిల్ రూము, డబుల్ ఫెసిలిటీ డబుల్ రూము, ట్రిపుల్ బెడ్ ఫెసిలిటీ ట్రిపుల్ రూము, స్క్వాడ్ రూము, క్వీన్ రూము, కింగ్ రూము అండ్ ట్విన్ రూము, హాలీవుడ్ ట్విన్ రూము, డబల్ డబల్ రూము, స్టూడియో రూము, సూట్ రూము, మినీ సూట్ రూము, ప్రెసిడెన్షియల్ సూటు అపార్ట్మెంట్స్. ఈ 14 అయినటువంటి టైప్స్ ఆఫ్ గెస్ట్ రూమ్లోని ఈ 14 గురించి మనం ఆల్రెడీ 14 గురించి వివరించడం జరిగింది పార్ట్ వన్లో. రిమైనింగ్ గెస్ట్ రూమ్స్ ఏవైతే ఉన్నాయో వాటి గురించి ఇప్పుడు నెక్స్ట్ వివరిస్తాము. అలాగే దాంతోపాటుగా రూమ్ స్టేటస్ టెర్మినాలజీని కూడా మనం ఇక్కడ నేర్చుకుంటాం. కనెక్టింగ్ రూమ్, కనెక్టింగ్ రూమ్, రూమ్స్ విత్ ఇండివిజువల్ ఎంట్రన్స్ డోర్స్ ఫ్రమ్ ద అవుట్సైడ్ అండ్ కనెక్టింగ్ డోర్ బిట్వీన్. గెస్ట్ కెన్ మూవ్ బిట్వీన్ రూమ్స్ వితౌట్ గోయింగ్ త్రో ద హాల్వే. అంటే కనెక్టింగ్ రూమ్ అంటే హోటల్లో రెండు డిఫరెంట్ అంటే వేరు వేరు గదులకి ఉన్నప్పటికీ ఆ రెండు రూమ్ల మధ్య కామన్గా అంటే రెండు రూమ్లకు మధ్య కామన్గా కనెక్టింగ్ డోర్, ఆ ఒక రూమ్ నుంచి మరొక రూమ్లోకి వెళ్ళడానికి కావాల్సినటువంటి కనెక్టింగ్ డోర్ అనేది కలిగి ఉంటే దానిని మనం కనెక్టింగ్ రూమ్ అని అంటారు. అంటే ఈ రెండు రూమ్లలో గల గెస్ట్లు బయట నుండి వెళ్లకుండా ఈ ఒక రూమ్లో నుండి మరొక రూమ్లోకి సులభంగా వెళ్ళడానికి అవకాశం అనేది ఈ రకమైనటువంటి కనెక్టింగ్ రూమ్లో ఉంటుంది. ద రూమ్ సైజ్ ఆఫ్ ఏరియాస్ ఆఫ్ కనెక్టింగ్ రూమ్స్ ఆర్ జనరలీ బిట్వీన్ 30 square meters to 50 square meters. అంటే సాధారణంగా ఇలాంటి రూమ్ల యొక్క అంటే ఈ కనెక్టింగ్ రూమ్ల యొక్క సైజ్ అనేది సాధారణంగా 30 square meters to 50 square meters మధ్య ఇది ఇందులో ఉంటుంది. సో యూ కెన్ సీ దిస్ ఇమేజ్, ఇట్ యాజ్ ఏ కనెక్టింగ్ డోర్ ఫెసిలిటీ, ఇట్ యాజ్ ఏ కనెక్టింగ్ డోర్ ఫెసిలిటీ ఫర్ టూ రూమ్స్, బోత్ టూ రూమ్స్. అంటే మనం ఈ ఇమేజ్ని కనుక పరిశీలిస్తే ఈ రెండు రూమ్ల మధ్య అంటే ఒక రూమ్ నుంచి మరొక రూమ్లోకి వెళ్ళడానికి కావాల్సినటువంటి కనెక్టింగ్ డోర్ అనేది ఇక్కడ కనబడుతుంది. ఇలా టూ రూమ్స్కి బోత్ రూమ్స్కు కనెక్టింగ్ డోర్ అయితే కలిగి ఉంటుందో దాన్ని మనం కనెక్టింగ్ రూమ్ అని పిలుస్తుంటాం. మర్ఫీ రూమ్, మర్ఫీ రూమ్, ఏ రూమ్ దట్ ఈస్ ఫిట్టెడ్ విత్ ఏ సోఫా బెడ్ ఆర్ ఏ మర్ఫీ బెడ్ విచ్ కెన్ బి ట్రాన్స్ఫార్మ్డ్ ఫ్రమ్ ఏ బెడ్రూమ్ ఇన్ ద నైట్ టైమ్ టు ఏ లివింగ్ రూమ్ ఇన్ డే టైమ్. అంటే ఈ రకమైనటువంటి రూములలో సోఫా బెడ్ అనేది సదుపాయం కలిగి ఉంటుంది, సోఫా బెడ్ సదుపాయం ఈ మర్ఫీ రూమ్లో ఉంటుంది. అంటగా సోఫాని బెడ్గా మార్చుకునేటువంటి అవకాశం ఇందులో ఉంటుంది. అంటే ఈ రూమ్లో ఉన్నటువంటి సోఫాని డే టైంలో లివింగ్ రూమ్గా అంటే కూర్చోవడానికి లివింగ్ రూమ్గా మరియు నైట్ టైం సమయంలో అంటే రాత్రి సమయంలో బెడ్రూమ్గా ఇలా బోత్ సైడ్గా బోత్గా మార్చుకోవడానికి ఉపయోగించుకోవడానికి అవకాశం అనేది ఇందులో ఉంటుంది. ఈ సోఫాని అంటే వాల్కి అంటే గోడకి లేదా ఫోల్డ్ చేసుకునేటువంటి అవకాశం అనేది ఈ రూమ్లో కనబడుతుంటుంది, దాన్నే మనం మర్ఫీ రూమ్ అని అంటూ ఉంటాము. ద రూమ్ సైజ్ ఆర్ ఏరియా ఆఫ్ మర్ఫీ రూమ్ టైప్స్ ఈస్ జనరల్లీ బిట్వీన్ 20 square meters to 40 square meters. అంటే సాధారణంగా ఈ మర్ఫీ రూమ్ యొక్క సైజు అనేది మనకి ఇక్కడ 20 square meters నుంచి అంటే 20 square meters నుంచి 40 square meters మధ్య అనేది
ఈ రూమ్ యొక్క సైజ్ అనేది మనకు ఇక్కడ కనబడుతూ ఉంటుంది మర్ఫీ రూమ్ యొక్క సైజు అలాగే యూ కెన్ సీ దిస్ ఇమేజ్ ఇట్ యాజ్ ఎ ఫోల్డింగ్ బెడ్ ఇట్ యాజ్ ఎ ఫోల్డింగ్ బెడ్ అవైలబుల్ సో దిస్ మర్ఫీ బెడ్ యూజ్డ్ సోఫా కమ్ బెడ్ మనము ఈ ఇమేజ్ని కనుక ఒకసారి పరిశీలిస్తే ఇందులో ఉన్నటువంటి బెడ్ను ఫోల్డ్ చేసుకునేటువంటి అవకాశం అనేది ఇక్కడ కనబడుతూ ఉంటుంది అంటే ఫోల్డ్ ఈ సోఫాను ఫోల్డ్ చేసుకొని సోఫాగా ఉపయోగించుకోవచ్చు అలాగే బెడ్గా మార్చుకునేటువంటి సదుపాయం అనేది ఇక్కడ కనబడుతూ ఉంటుంది యాక్సెసబుల్ రూమ్ ఆర్ డిసేబుల్ రూమ్ accessible room or disabled room. This room type is mainly designed for disabled guests and it is required by law that hotels must provide a certain number of accessible rooms to avoid discrimination. అంటే ఈ accessible room లేదా disabled room అనేది ప్రత్యేకంగా వికలాంగుల కొరకు ఏర్పాటు చేస్తారు హోటల్ యాక్ట్ ఒక హోటల్ లా ప్రకారము వికలాంగులపై వివక్షను అంటే నివారించడానికి తప్పనిసరిగా హోటల్లో అంటే ఎంతో కొంత నిర్దిష్ట సంఖ్యలో ఇలాంటి రూమ్ను ఏర్పాటు చేయాలనేటువంటి హోటల్ లా చెప్తూ ఉంటుంది ద రూమ్ సైజ్ ఆర్ ఏరియా ఆఫ్ యాక్సెసబుల్ రూమ్ టైప్స్ ఈజ్ జనరల్లీ బిట్వీన్ 30 square meters to 42 square meters అంటే ఈ యాక్సెసబుల్ రూమ్ లేదా డిసేబుల్ రూమ్ యొక్క సైజ్ అనేది జనరల్గా సాధారణంగా 30 square meters నుంచి 42 square meters మధ్య ఇక్కడ మనకు కనబడుతూ ఉంటుంది యు కెన్ సీ దిస్ ఇమేజ్ ఇట్ హాజ్ ఏ స్పెషల్ వాష్ బేసిన్ ఫర్ ద డిసేబుల్ గెస్ట్ సో ఏ రూమ్ విత్ స్పెషల్ ఫెసిలిటీస్ ఫర్ డిసేబుల్ ఈజ్ కాల్డ్ యాక్సెసబుల్ రూమ్ అంటే మనం ఇక్కడ ఇమేజ్ని కనుక పరిశీలిస్తే ఇందులో డిసేబుల్ కొరకు అంటే వికలాంగుల కొరకు ఏర్పాటు చేసినటువంటి ఒక వాష్ బేసిన్ కనబడుతుంది స్పెషల్గా డిజైన్ చేయబడి ఉంది ఇది ఇలా వికలాంగుల కొరకు ప్రత్యేక సదుపాయాలు కలిగినటువంటి రూమ్నే మనం ఇక్కడ యాక్సెసబుల్ రూమ్ అని అంటారు నెక్స్ట్ వన్ ఈజ్ కెబానా రూమ్ కెబానా రూమ్ దిస్ టైప్ ఆఫ్ రూమ్ ఈజ్ ఆల్వేస్ అడ్జైనింగ్ టు ద స్విమ్మింగ్ పూల్ ఆర్ యాజ్ ఏ ప్రైవేట్ పూల్ అటాచ్ టు ద రూమ్ అంటే ఈ రకమైనటువంటి రూమ్కి ఆనుకొని ఒక స్విమ్మింగ్ పూల్ అనేది కలిగి ఉంటుంది లేదా ప్రత్యేకంగా ఈ రూమ్ కొరకు ఒక ప్రైవేట్ స్విమ్మింగ్ పూల్ అయినా ఏర్పాటు చేస్తూ ఉంటారు దానినే మనం ఇక్కడ కెబానా అని పిలుస్తూ ఉంటాం అంటే స్విమ్మింగ్ పూల్ సదుపాయం కలిగి ఉన్నటువంటి రూమ్నే కెబానా అని పిలుస్తూ ఉంటాం నెక్స్ట్ ద రూమ్ సైజ్ ఆర్ ఏరియా ఆఫ్ కెబానా రూమ్ టైప్స్ ఆర్ జనరల్లీ బిట్వీన్ 30 square meters to 45 square meters అంటే సాధారణంగా ఈ కెబానా రూమ్ యొక్క సైజు అనేది మనకి ఇక్కడ 30 square meters నుంచి 45 square meters మధ్య వరకు అంటే రెండు మధ్య వరకు ఉంటుంది యు కెన్ సీ దిస్ ఇమేజ్ ఇట్ హ్యాస్ ఏ స్విమ్మింగ్ పూల్ ఫుల్ ఫెసిలిటీ అవైలబుల్ హియర్ రూమ్ సైడ్ సో మనం ఈ ఇమేజ్ని కనుక వన్స్ ఒకసారి పరిశీలిస్తే ఇందులో ఉన్నటువంటి రూమ్కు పక్కనే అంటే సైడ్లో స్విమ్మింగ్ పూల్ ఫెసిలిటీ అనేది కనబడుతుంది ఇలా రూమ్ సైడ్ స్విమ్మింగ్ పూల్ ఫెసిలిటీ కలిగినటువంటి రూమ్నే మనం ఇక్కడ కెబానా అని పిలుస్తుంటాము విచ్ హ్యాస్ ఏ స్విమ్మింగ్ పూల్ ఫెసిలిటీ ది కాల్డ్ కెబానా రూమ్ అడ్జైనింగ్ రూమ్ అడ్జైనింగ్ రూమ్ రూమ్స్ విత్ ఏ కామన్ వాల్ బట్ నో కనెక్టింగ్ డోర్ అంటే రెండు రూముల మధ్య ఒక డోర్ కాకుండా కామన్గా ఒక వాల్ గోడను కలిగి ఉంటే మనం ఆ రూమ్ ఆ రకమైనటువంటి రూమ్ని అడ్జైనింగ్ రూమ్ అని అంటారు ద రూమ్ సైజ్ ఆర్ ఏరియా ఆఫ్ అడ్జైనింగ్ రూమ్ టైప్స్ ఈస్ జనరల్లీ బిట్వీన్
30 స్క్వేర్ మీటర్స్ టు 45 స్క్వేర్ మీటర్స్. అంటే సాధారణంగా ఈ అడ్జాయింగ్ రూమ్ యొక్క సైజ్ అనేది హోటల్లో 30 స్క్వేర్ మీటర్ల నుంచి 45 స్క్వేర్ మీటర్ల మధ్య ఇక్కడ మనకు కనబడుతుంది. అడ్జాయింగ్ మీన్ నియర్ బై ఆర్ బిసైడ్. సో యాజ్ యూ కెన్ సీ దిస్ ఇమేజ్, ఇన్ దిస్ ఇమేజ్ దెర్ ఈజ్ ఏ జనరల్ వాల్ బిట్వీన్ ద టూ రూమ్స్ వితౌట్ ఏ కనెక్టింగ్ డోర్. దీస్ టైప్స్ ఆర్ మోస్ట్లీ ప్రిఫర్డ్ బై గ్రూప్స్. అంటే మనం ఈ ఒకసారి ఇమేజ్ని కనుక పరిశీలిస్తే ఇందులో రెండు రూమ్లను కలిపి ఒక కామన్ వాల్ గోడ్ అనేది కలిగి ఉన్నది. ఈ రూమ్ల మధ్య కనెక్టింగ్ డోర్ అనేది ఉండదు. ఎక్కువగా ఇలాంటి రూమ్ని ఒక గ్రూప్గా హోటల్లో ఎవరైతే స్టే చేస్తారో వాళ్ళు స్టే చేసిన సందర్భంలో ఇలాంటి రూమ్ని ఎక్కువగా ఉపయోగిస్తూ ఉంటారు. అంటే ఇది ఎక్కువ గ్రూపుల కొరకు, గ్రూప్గా వచ్చేటువంటి సందర్శించే వ్యక్తుల కొరకు అనుకూలంగా ఉంటుంది. ఇలా రెండు రూమ్ల మధ్య కామన్గా ఒక వాల్ కనుక కలిగి ఉంటే దానిని మనం అడ్జాయినింగ్ రూమ్ అని అంటారు. నెక్స్ట్ వన్ అడ్జసెంట్ రూమ్. అడ్జసెంట్ రూమ్ రూమ్స్ క్లోజ్ టు ఈచ్ అదర్ పెర్హాప్స్ అక్రాస్ ద హాల్. అంటే ఒక హాల్లో దగ్గరగా గల రూమ్లకే అడ్జసెంట్ రూమ్స్ అని అంటారు. ఒకే హాల్లో అంటే పక్క పక్కన లేదా ఎదురుగా కలిగినటువంటి రూమ్స్ ఏవైతే కలిగి ఉంటాయో దాన్ని అడ్జసెంట్ రూమ్స్ అని అంటారు. ద రూమ్ సైజ్ ఆర్ ఏరియా అడ్జసెంట్ రూమ్స్ టైప్స్ ఆర్ జనరల్లీ బిట్వీన్ 30 స్క్వేర్ మీటర్స్ టు 45 స్క్వేర్ మీటర్స్. అంటే ఈ అడ్జసెంట్ రూమ్ యొక్క సైజ్ అనేది సాధారణంగా మనకి ఇక్కడ 30 స్క్వేర్ మీటర్స్ నుంచి 45 స్క్వేర్ మీటర్స్ మధ్య, అంటే 30 స్క్వేర్ మీటర్ల నుంచి 45 స్క్వేర్ మీటర్ల మధ్య అనేది ఇక్కడ ఉంటుంది. యూ కెన్ సీ దిస్ ఇమేజ్, ఇట్ హ్యాస్ ఎ టూ రూమ్స్ నియర్ బై అపోజిట్ డైరెక్షన్స్. సో మనం ఈ ఇమేజ్ కనుక వన్స్ ఒకసారి పరిశీలిస్తే ఒక అంటే ఒకే హాల్లో మనకు బోత్ దగ్గరలో రెండు రూమ్స్ అనేది ఇక్కడ కనబడుతున్నవి. దాన్నే మనం అడ్జసెంట్ రూమ్స్ అని అంటారు. ఇలా బోత్ నియర్ బైగా ఉన్నటువంటి రెండు రూమ్స్ ఎవరైతే కలిగి ఉంటాయో దానిని అడ్జసెంట్ రూమ్ అని పిలుస్తారు. నెక్స్ట్ వన్ ఈజ్ విల్లా. విల్లా ఏ స్పెషల్ ఫార్మ్ ఆఫ్ అకామిడేషన్ విచ్ కెన్ బి ఫౌండ్ ఇన్ సమ్ రిసార్ట్ హోటల్స్. ఇట్ ఈస్ ఏ కైండ్ ఆఫ్ స్టాండ్ అలోన్ హౌస్ విచ్ గివ్స్ ఎక్స్ట్రా ప్రైవసీ అండ్ స్పేస్ టు హోటల్ గెస్ట్. ఏ ఫుల్లీ ఎక్విప్డ్ విల్లా కంటైన్స్ నాట్ ఓన్లీ బెడ్రూమ్స్ అండ్ ఏ లివింగ్ రూమ్ బట్ ఏ ప్రైవేట్ స్విమ్మింగ్ పూల్ జాకూజీ అండ్ బాల్కనీ. ఇట్ ఈస్ ఏ సుటేబుల్ ఫర్ కపుల్స్ ఫ్యామిలీస్ అండ్ లార్జ్ గ్రూప్స్. జకూజీ మీన్ లార్జ్ టబ్ ఆర్ స్మాల్ పూల్ ఫిల్డ్ విత్ వాటర్ యూజ్డ్ ఫర్ హైడ్రోథెరపీ, రిలాక్సేషన్ ఆర్ ప్లెజర్. సో ఇక్కడ మనము కొన్ని రిసార్ట్ హోటల్లో లభించేటువంటి ప్రత్యేక వసతి సదుపాయాలనే మనం విల్లా అంటారు. ఇక్కడ స్టే చేసేటువంటి గెస్టులకి ఇది ప్రశాంతతని, ఏకాంతతని కల్పిస్తుంది. విశాలమైనటువంటి ప్లేస్ని కూడా, ప్రదేశాన్ని కూడా ఇక్కడ లభిస్తుంటుంది. అత్యంత ఎక్కువ సదుపాయాలు కలిగినటువంటి ఈ విల్లాలో బెడ్రూమ్ సదుపాయాలు ఉంటుంది, లివింగ్ రూము లాంటివే కాకుండా స్విమ్మింగ్ పూల్, జాకూజీ అంటే ఇక హైడ్రోథెరపీ, రిలాక్స్ లేదా ఆనందం కొరకు ఉపయోగించేటువంటి ఒక టబ్ లేదా చిన్న స్విమ్మింగ్ పూల్ అని అంటూ ఉంటారు. దాంతోపాటు బాల్కనీ మొదలైనటువంటి సదుపాయాలు ఇక్కడ కనబడుతుంటాయి. ఈ రకమైనటువంటి విల్లా అనేది ఎక్కువగా కపుల్స్ కొరకు, అంటే జంటలకు, ఫ్యామిలీస్ అంటే కుటుంబాలకు, మరియు ఎక్కువ మొత్తంలో వచ్చేటువంటి గ్రూప్స్లకు, అంటే గ్రూప్గా వచ్చి సందర్శించేటువంటి వ్యక్తుల కొరకు ఇది అనుకూలంగా అనేది ఇక్కడ ఉంటుంది. అంటే మోర్ ఫెసిలిటీ అవైలబుల్ ఇన్ విల్లా. ద రూమ్ సైజ్ ఆర్ ఏరియా ఆఫ్ విల్లాస్ ఆర్ జనరల్లీ బిట్వీన్
100 square meters to 150 square meters. So, ఈ విల్లా అనేది ఈ రూమ్ యొక్క సైజ్ అనేది అత్యంత విశాలంగా అంటే 100 స్క్వేర్ మీటర్ల నుంచి 150 స్క్వేర్ మీటర్ల మధ్య అనేది ఉంటుంది చాలా ఎక్కువ మొత్తంలో ఎక్కువ సైజుగా ఇది కనబడుతుంది యు కెన్ సీ దిస్ ఇమేజ్ ఇన్ దిస్ ఇమేజ్ వీ కెన్ సీ ద బ్యూటిఫుల్ విల్లా బాల్కనీ బిహైండ్ జకూజీ ఫెసిలిటీ అండ్ సైడ్ బిసైడ్ స్విమ్మింగ్ పూల్ ఎక్సెట్రా ఫెసిలిటీస్ అవైలబుల్ హియర్ సో మనం ఈ ఇమేజ్ని కనుక ఒకసారి మనం పరిశీలిస్తే ఇందులో ఒక అందమైనటువంటి మనకు ఇక్కడ విల్లా అనేది కనబడుతూ ఉంటుంది ఈ ఫ్రంట్ సైడ్లో బాల్కనీ అనేది ఉంది బ్యాక్ సైడ్లో జకూజీ అంటే హైడ్రోథెరపీ కొరకు లేదా టబ్ చిన్న స్విమ్మింగ్ పూల్ లాంటి సదుపాయం ఉన్నటువంటి ఆ జకూజీ ఫెసిలిటీ అనేది ఇక్కడ కనబడుతూ ఉంటుంది అలాగే స్విమ్మింగ్ పూల్ మొదలైనటువంటివి ఈ ఇమేజ్లో మనము చూడవచ్చు ఇలా ఇన్ని ఫెసిలిటీస్లు ప్రశాంతతను ఏకాంతతను ఎక్కువ మొత్తంలో సదుపాయాలు స్విమ్మింగ్ పూల్ ఇలాంటి కలిగినటువంటి రిసార్ట్లో ఉన్నటువంటి దాన్ని మనం విల్లా అని పిలుస్తూ ఉంటారు నెక్స్ట్ వన్ ఈజ్ ఎగ్జిక్యూటివ్ ఫ్లోర్ రూమ్ ఎగ్జిక్యూటివ్ ఫ్లోర్ రూమ్ ఏ రూమ్ లొకేటెడ్ ఆన్ ద ఎగ్జిక్యూటివ్ ఫ్లోర్ which enables to convenient access to the executive lounge. Besides, some hotels also provide female executive floors with their rooms assigned to female guests only due to safety and security reasons. అంటే ఇక్కడ మనం ఎగ్జిక్యూటివ్ గెస్ట్లోకి ఇది అనుకూలంగా ఉంటుంది అలాగే కొన్ని హోటల్స్ మహిళల కొరకు అంటే ఫిమేల్ ఎగ్జిక్యూటివ్ ఫ్లోర్లను కూడా ఏర్పాటు చేసింది ప్రత్యేకంగా ఫిమేల్ గెస్ట్ల కొరకు వాళ్ళ సెక్యూరిటీ అంటే భద్రత కొరకు ఇలాంటివి ఏర్పాటు చేస్తుంటారు మెయిన్లీ ఎగ్జిక్యూటివ్ ఫ్లోర్ ద ఎగ్జిక్యూటివ్ ఫ్లోర్ విచ్ ఆపరేట్స్ యాజ్ ఎ హోటల్ ఇన్సైడ్ ద హోటల్ హ్యాజ్ స్పెషల్ చెక్ఇన్ అండ్ చెక్అవుట్ ఫెసిలిటీ అంటే మనం ఈ ఎగ్జిక్యూటివ్ ఫ్లోర్ అనేది హోటల్ లోపల ఒక మరొక హోటల్గా కొనసాగుతుంది ప్రత్యేకమైనటువంటి దీనికి స్పెషల్ ఎగ్జిక్యూటివ్ డెస్క్ అనేది ఇక్కడ కనబడుతూ ఉంటుంది అలాగే దీనికి ప్రత్యేకమైనటువంటి డెస్క్తో పాటు స్పెషల్గా ప్రత్యేకంగా చెక్ఇన్ చెక్అవుట్ అనేది జనరల్తో సంబంధం లేకుండా వేరేగా ఈ ఎగ్జిక్యూటివ్ ఫ్లోర్కి అనేది సదుపాయం ఉంటుంది ద రూమ్ సైజ్ ఆర్ ఏరియా ఆఫ్ ఎగ్జిక్యూటివ్ ఫ్లోర్ ఈజ్ జనరల్లీ బిట్వీన్ 32 స్క్వేర్ మీటర్స్ టు 50 స్క్వేర్ మీటర్స్ అంటే ఇది సాధారణంగా ఈ ఎగ్జిక్యూటివ్ ఫ్లోర్ అనేది ఎగ్జిక్యూటివ్ ఫ్లోర్ యొక్క సైజ్ అనేది మనకి ఇక్కడ 32 స్క్వేర్ మీటర్ల నుంచి 50 స్క్వేర్ మీటర్ల మధ్య ఇక్కడ కనబడుతూ ఉంటుంది 32 to 50 స్క్వేర్ మీటర్ల మధ్య ఈ రూమ్ అనేది ఎగ్జిక్యూటివ్ ఫ్లోర్ అనేది ఉంటుంది యూ కెన్ సీ దిస్ ఇమేజ్ ఇట్ హ్యాస్ ఏ సమ్ ఫెసిలిటీ అవైలబుల్ ఫర్ ఎగ్జిక్యూటివ్స్ సోఫా వెల్ ఎక్విప్మెంటెడ్ సోఫా అండ్ ఎక్సెట్రా సో ఈ మనం ఎగ్జిక్యూటివ్ కొరకు ఉన్నటువంటి ఈ ప్రత్యేక సదుపాయాలు ఏవైతే ఉన్నాయో ఈ ఇమేజ్ను ఒకసారి కనుక పరిశీలిస్తే ఇందులో మనకు కనబడుతుంది వెల్ అడ్వాన్స్డ్ అద్భుతమైనటువంటి బెడ్ సదుపాయాలు సోఫా సదుపాయాలు ఇక్కడ సదుపాయాలు సోఫా సదుపాయాలు ఇక్కడ మనం ఈ ఇమేజ్లో చూడవచ్చు నెక్స్ట్ స్మోకింగ్ ఆర్ నాన్ స్మోకింగ్ రూమ్ స్మోకింగ్ ఆర్ నాన్ స్మోకింగ్ రూమ్ many hotels provide both smoking and non-smoking rooms for their guests in order to minimize the effects of second-hand smoke exposure on non-smoking guests. అంటే ఇది చాలా వరకు హోటల్స్ స్మోకింగ్ రూమ్లు మరియు నాన్ స్మోకింగ్ రూమ్లని ఏర్పాటు చేస్తున్నవి ఈ స్మోకింగ్ వలన మిగతా గెస్ట్లకి ఇబ్బంది కలగకుండా ఉండేందుకు ఇలాంటి రూమ్లు అనేది ఏర్పాటు చేస్తున్నారు అలాగే ది రూమ్ సైజ్ ఆర్ ఏరియా ఆఫ్ స్మోకింగ్ నాన్ స్మోకింగ్ రూమ్ ఇస్ జనరల్లీ బిట్వీన్ 30 స్క్వేర్ మీటర్స్ టు 250 స్క్వేర్ మీటర్స్
అలాగే ఈ స్మోకింగ్ లేదా నాన్ స్మోకింగ్ అనేటువంటి రూమ్ల యొక్క సైజు సాధారణంగా మనకు 30 square meters నుంచి 250 square meters మధ్య అనేది కనబడుతూ ఉంటుంది. అసైన్మెంట్ ఇందులో ఇచ్చినటువంటి 3 అసైన్మెంట్లు ఇవ్వడం జరిగింది. ఫస్ట్ వన్ ఈజ్ వాట్ ఈస్ గెస్ట్ రూమ్, గెస్ట్ రూమ్ అంటే ఏంటిది. సెకండ్ వన్ ఈజ్ వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ట్విన్ రూమ్ అండ్ హాలీవుడ్ ట్విన్ రూమ్, ట్విన్ రూమ్కు హాలీవుడ్ ట్రీమ్కు మధ్య ఉన్నటువంటి డిఫరెన్స్ భేదాలను రాయాల్సి ఉంటుంది. థర్డ్ వన్ ఈజ్ ఎక్స్ప్లెయిన్ అబౌట్ ఎనీ 3 guest rooms, అంటే మనం నేర్చుకున్నటువంటి ఈ గెస్ట్ రూమ్లో ఏవైనా 3 గురించి ఎక్స్ప్లెయిన్ చేయాల్సి ఉంటుంది. ఫస్ట్ వన్ ఈజ్ షార్ట్ ఆన్సర్ క్వశ్చన్స్ అనేది మీకు ఇక్కడ 4 ఇవ్వడం జరిగింది మోడల్గా. వాట్ ఈస్ ద గెస్ట్ రూమ్, అంటే గెస్ట్ రూమ్ అంటే ఏంటిది. వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ కింగ్ అండ్ క్వీన్ రూమ్, అంటే కింగ్ రూమ్కు క్వీన్ రూమ్కు మధ్య ఉన్నటువంటి భేదాలనేది రాయండి. వాట్ ఈస్ విల్లా, విల్లా అనగానేమి. వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ట్విన్ అండ్ హాలీవుడ్ ట్విన్ రూమ్, అంటే ట్విన్ రూమ్కు హాలీవుడ్ రూమ్కు మధ్య ఉన్న భేదాలను ఇక్కడ రాయాల్సి ఉంటుంది. వీటితో పాటు ఏదైనా రూమునిచ్చి దాని గురించి కూడా డిఫైన్ వివరించమని అడగడానికి అవకాశం ఉంటుంది 2 marks. అలాగే లాంగ్ ఆన్సర్ క్వశ్చన్స్లో దీనికి సంబంధించింది ఈ ఉన్నటువంటి రూములను 3 రకాలుగా అడగడానికి అవకాశం ఉంటుంది. ఫస్ట్ వన్ ఈజ్ ఎక్స్ప్లెయిన్ అబౌట్ ఎనీ 3 guest rooms, అంటే ఏవైనా 3 guest rooms రాయండి అని అడగవచ్చు. లేదా సెకండ్ వన్ ఈజ్ ఎక్స్ప్లెయిన్ ద ఫాలోవింగ్, ఏవైనా 3 rooms ఇచ్చి వాటి గురించి ఎక్స్ప్లెయిన్ అని కూడా అడగడానికి అవకాశం ఉంటుంది. కేబానా, మార్ఫీ రూమ్, ట్రిపుల్ రూమ్ అనేది ఇక్కడ మోడల్గా ఇవ్వడం జరిగింది. థర్డ్ వన్ ఈజ్ వాట్ ఈజ్ ద గెస్ట్ రూమ్స్ ఇన్ హోటల్, రైట్ ద గెస్ట్ రూమ్స్ ఇన్ హోటల్, అంటే హోటల్లో ఉన్నటువంటి మనకి గెస్ట్ రూమ్లను రాయాల్సి ఉంటుంది. ఇలా 3 రకాలుగా లాంగ్ క్వశ్చన్లో అడగడానికి అవకాశం అనేది ఉంది ఉంది. ఓకే, నౌ ఐ విల్ ఎక్స్ప్లెయిన్ అబౌట్ ద రూమ్ స్టేటస్ టెర్మినాలజీ. డ్యూరింగ్ ద గెస్ట్ స్టే ద హౌస్ కీపింగ్ స్టేటస్ ఆఫ్ ద గెస్ట్ రూమ్ చేంజెస్ సెవరల్ టైమ్స్, అంటే హౌస్ కీపింగ్ అంటే హోటల్లో గెస్ట్ స్టే చేసినటువంటి సందర్భంలో హౌస్ కీపింగ్ అనేటువంటి వాళ్ళు ఈ రూమ్ యొక్క స్టేటస్ అనేది సెవరల్ మారుతూ ఉంటుంది. ఈ స్టేటస్ను ఆధారంగానే హౌస్ కీపింగ్ ఉద్యోగులు అనేది పనిచేయాల్సి ఉంటుంది. ఈ రూమ్ యొక్క స్టేటస్ గురించి ఈరోజు మనం వివరంగా తెలుసుకుందాం. ఫస్ట్ వన్ ఈజ్ అక్యుపైడ్, ఏ గెస్ట్ ఈజ్ కరెంట్లీ అక్యుపైడ్ ఇన్ ద రూమ్, అంటే గెస్ట్ ఆల్రెడీ రూమ్లో స్టే చేసినటువంటి సందర్భంలో ఆ రూమ్ని అక్యుపైడ్ అనేటువంటి స్టేటస్తో సూచిస్తూ ఉంటారు. అక్యుపైడ్ అంటే ఆల్రెడీ రూమ్, గెస్ట్ రూమ్లో స్టే చేసి ఉన్నాడు అన్నట్టు. నెక్స్ట్ వన్ ఈజ్ స్టే ఓవర్, ద గెస్ట్ ఈజ్ నాట్ ఎక్స్పెక్టెడ్ టు చెక్ అవుట్ టుడే అండ్ విల్ రిమైన్ ఎట్లీస్ట్ 1 more night, అంటే రూమ్లో ఉన్నటువంటి గెస్ట్ ఈరోజు చెక్అవుట్ చేయాల్సి ఉన్నప్పటికీ చెక్అవుట్ చేయలేని సందర్బంలో ఇంకా ఇంకొక నైట్ ఎక్కువ సమయం ఉంటున్నటువంటి సందర్భంలో ఆ రూమ్ యొక్క స్టేటస్ను స్టే ఓవర్గా చూపిస్తూ ఉంటారు. నెక్స్ట్ వన్ ఈస్ ఆన్ చేంజ్, ద గెస్ట్ హ్యాస్ డిపార్చర్డ్ బట్ ద రూమ్ హ్యాస్ నాట్ ఎట్ బీన్ క్లీన్డ్ అండ్ రెడీ ఫర్ సేల్. ఆన్ చేంజ్ అంటే ఇక్కడ హోటల్లో ఉన్నటువంటి ఆ రూమ్లో స్టే చేసినటువంటి గెస్ట్ రూమ్ నుంచి వెళ్ళిపోయినప్పటికీ ఆ రూమ్ని ఇంకా క్లీన్ చేయనటువంటి సందర్భంలో, అంటే నెక్స్ట్ గెస్ట్కు రెడీగా ఉంచినటువంటి సందర్భంలో దానిని ఆన్ చేంజ్ అనేటువంటి టెర్మినాలజీ పదంతో సూచిస్తూ ఉంటారు. నెక్స్ట్ వన్ ఈస్ డు నాట్ డిస్టర్బ్, ద గెస్ట్ హ్యాస్ రిక్వెస్టెడ్ నాట్ టు బి డిస్టర్బ్డ్, అంటే రూమ్లో స్టే చేసినటువంటి గెస్ట్ తనను ఎవరినూ డిస్టర్బ్ చేయొద్దు అనేటువంటి సందర్భంలో ఈ ఆ స్టేటస్, ఆ రూమ్ యొక్క స్టేటస్ను డు నాట్ డిస్టర్బ్ అనేటువంటి పదంతో సూచించడం జరుగుతుంది. క్లీనింగ్ ఇన్ ప్రోగ్రెస్, రూమ్ అటెండెంట్ ఈజ్ కరెంట్లీ క్లీనింగ్ దిస్ రూమ్, అంటే హౌస్ కీపింగ్లో రూమ్ అటెండెంట్ ఎవరైతే ఉన్నారో ప్రజెంట్లీ ఆ హోటల్లో ఉన్నటువంటి ఏ రూమ్ అయితే క్లీన్ చేస్తూ ఉంటాడో ఆ క్లీన్ చేసేటువంటి రూమ్కి స్టేటస్ను క్లీనింగ్ ఇన్ ప్రోగ్రెస్ అనేటువంటి పదంతో సూచిస్తూ ఉంటారు. నెక్స్ట్ వన్ ఈజ్ స్లీప్ అవుట్, ఏ గెస్ట్ ఈజ్ రిజిస్టర్డ్ టు ద రూమ్ బట్ ద బెడ్ హ్యాజ్ నాట్ బీన్ యూజ్డ్, అంటే ఒక హోటల్లో ఆ గెస్ట్ రూమ్ని రిజిస్టర్డ్ చేసుకున్నప్పటికీ ఆ రూమ్లో ఆ బెడ్ని ఉపయోగించకుండా, అంటే
ఆ బెడ్ను ఉపయోగించినటువంటి సందర్భంలో దానిని ఆ రూమ్ని స్లీప్ అవుట్ అనేటువంటి పదంతోటి సూచిస్తూ ఉంటారు. నెక్స్ట్ వన్ ఈజ్ ఆన్ క్వీ. Guest has arrived at the hotel, but the room assigned is not yet ready. In such cases, the room is put on the on-queue status in order for the housekeeping staff priority such rooms first. ఇక్కడ on-queue అంటే guest already registered చేసుకున్నటువంటి guest hotel కి చేరుకున్నప్పటికీ అప్పటి వరకు room ఇంకా clean చేయనటువంటి సందర్భంలో దానిని on-queue అనేటువంటి పదంతోటి చూపిస్తుంటారు. అన్క్వీ అనేది అంటే హోటల్ ఒక హౌస్ కీపింగ్ ఉద్యోగులు మొదటగా ఈ రకమైనటువంటి రూమ్లు శుభ్రం చేయాల్సి ఉంటుంది. ప్రయారిటీ ఫస్ట్ ప్రయారిటీ ఇవ్వాల్సినటువంటి ఏంటిది అంటే ఈ రకమైనటువంటి రూమ్కు క్లీన్ చేయాల్సినటువంటి అవకాశం ఉంటుంది. ఈ స్టేటస్ని ఆధారంగానే వాళ్ళు రూముల్ని క్లీన్ చేస్తూ ఉంటారు. నెక్స్ట్ వర్డ్ ఇస్ స్కిప్పర్. ద గెస్ట్ హ్యాజ్ లెఫ్ట్ ద హోటల్ వితౌట్ మేకింగ్ అరేంజ్మెంట్స్ టు సెటిల్ ఈజ్ అవర్ హర్ అకౌంట్. అంటే గెస్ట్లో ఉన్న హోటల్లో స్టే చేసినటువంటి అతడు లేదా ఆమె ఎవరైతే ఉన్నారో గెస్ట్ ఎవరైతే ఉన్నారో వాళ్ళు వితౌట్ మేకింగ్ అరేంజ్మెంట్ టు సెటిల్ హిస్ బిల్ అంటే హోటల్ వాళ్ళకి బిల్లు చెల్లించకుండా ఎస్కేప్ అంటే వెళ్ళిపోయినటువంటి గెస్ట్ని ఆ స్కిప్పర్ అనేటువంటి దాంతో చూపిస్తుంటారు. ఆ రూమ్ యొక్క గెస్ట్ ఎప్పుడైతే బిల్లు చెల్లించకుండా వెళ్ళిపోతుంటారో దాన్ని ఆ రూమ్ను స్కిప్పర్ అని పిలుస్తూ ఉంటారు. నెక్స్ట్ వెకెంట్ అండ్ రెడీ. ద రూమ్ హ్యాస్ బీన్ క్లీన్డ్ అండ్ ఇన్స్పెక్టెడ్ అండ్ ఈజ్ రెడీ ఫర్ అరైవింగ్ గెస్ట్. ఇది వెకెంట్ అండ్ రెడీ అంటే రూమ్ ఆల్రెడీ క్లీన్ చేయబడింది, దాన్ని పరిశీలించడం జరిగింది. నెక్స్ట్గా ఒక గెస్ట్కు వచ్చేటువంటి గెస్ట్కు ఇవ్వడానికి రెడీగా ఉన్నటువంటి రూమ్నే మనం ఇక్కడ వెకెంట్ అండ్ రెడీ అనేటువంటి స్టేటస్ తోటి చూపిస్తూ ఉంటారు. నెక్స్ట్ వన్ ఈజ్ అవుట్ ఆఫ్ ఆర్డర్. దాన్ని ఓ అని కూడా పిలుస్తూ ఉంటారు. రూమ్స్ కెప్ట్ అండర్ అవుట్ ఆఫ్ ఆర్డర్ ఆర్ నాట్ సెలబుల్ అండ్ దీస్ రూమ్స్ ఆర్ డిడక్టెడ్ ఫ్రమ్ ద హోటల్స్ ఇన్వెంటరీ. ఏ రూమ్ మే బి అవుట్ ఆఫ్ ఆర్డర్ ఫర్ ఏ వెరైటీ ఆఫ్ రీజన్స్ ఇన్క్లూడింగ్ ద నీడ్ ఆఫ్ మెయింటెనెన్స్, రిఫర్బిషింగ్ అండ్ ఎక్స్టెన్సివ్ క్లీనింగ్ ఎక్సెట్రా. అవుట్ ఆఫ్ ఆర్డర్ అనేది రూమ్ని గెస్ట్కు సేల్ చేయలేనటువంటి సందర్భంలో రూమ్లో ఉన్నటువంటి వివిధ రకాల వాటర్ లీకేజ్ సంథింగ్ మెయింటెనెన్స్ మెయిన్ రీజన్స్ ఉన్నటువంటి సందర్భంలో దాన్ని ఆ అవుట్ ఆఫ్ అనేటువంటి ఆర్డర్ని చూపిస్తూ ఉంటారు. సో దాన్ని సేల్ చేయడానికి అవకాశం ఉండదు, దాన్ని ఓ అవుట్ ఆఫ్ ఆర్డర్ అని అంటారు. నెక్స్ట్ వన్ ఈజ్ అవుట్ ఆఫ్ సర్వీస్. దీన్ని ఓఓఎస్తో చూపిస్తుంటారు. Rooms kept under out of service are not deducted from the hotel inventory. This is a temporary blocking and reasons may be bulb, fuse, TV, remote not working, kettle not working, etc. These rooms are not assigned to the guest once the small maintenance issues are fixed. అంటే ఇక్కడ OOS out of service అనేది రూమ్స్ లో మేజర్ మైనర్ గా ప్రాబ్లం ఉన్నటువంటి టీవీ బల్బ్ పోవడము, టీవీ రిమోట్ పనిచేయడము, బల్బ్ రాకపోవడము, చిన్న చిన్నటువంటి స్మాల్ రీజన్స్ ఉన్నటువంటి దాన్ని మనం అవుట్ ఆఫ్ సర్వీస్ అనేటువంటి పదంతో సూచించడం జరుగుతూ ఉంటుంది. నెక్స్ట్ వన్ ఈజ్ లాక్అవుట్. ద రూమ్ హ్యాస్ బీన్ లాక్డ్ సో దట్ ద గెస్ట్ కెనాట్ రీఎంటర్ అంటిల్ హీ ఆర్ షీ ఈజ్ క్లియర్డ్ బై హోటల్ అఫీషియల్. అంటే ఇక్కడ హోటల్లో స్టే చేసినటువంటి గెస్ట్ తిరిగి మళ్ళీ హోటల్కి రానటువంటి సందర్భంలో దాన్ని లాక్అవుట్ అనేటువంటి పదాంతో చూపిస్తారు. డిఎన్సో డిడ్ నాట్ చెక్అవుట్. ద గెస్ట్ మేడ్ అరేంజ్మెంట్ టు సెటిల్ హిస్ బిల్స్ అండ్ దస్ నాట్ ఏ స్కిప్పర్ బట్ హ్యాజ్ లెఫ్ట్ వితౌటింగ్ ఇన్ఫర్మేషన్ ద ఫ్రంట్ డెస్క్. అంటే డిఎన్సిఓ డిడ్ నాట్ చెక్అట్ అంటే హోటల్లో ఉన్నటువంటి స్టే చేసినటువంటి గెస్ట్ బిల్ చెల్లించినప్పటికీ ఇన్ఫర్మేషన్ ఇవ్వకుండా హోటల్ వారికి సమాచారం ఇవ్వకుండా వెళ్ళిపోయినటువంటి వ్యక్తిని డిఎన్సిఓ అంటారు. స్కిప్పర్ అయితేనేమో బిల్లు చెల్లించకుండా వెళ్ళిపోతూ ఉంటారు. డ్యూ అవుట్. ద రూమ్ ఈజ్ ఎక్స్పెక్టెడ్ టు బికమ్ వేకెంట్ ఆఫ్టర్ ద ఫాలోవింగ్ గెస్ట్ చెక్అవుట్. అంటే ఇక్కడ హోటల్లో ఉన్నటువంటి గెస్ట్ ఖాళీ చేసిన తర్వాత రూమ్ ఖాళీ ఉన్నటువంటి సందర్భంలో దాన్ని డ్యూ అవుట్ తోటి చూపిస్తూ ఉంటారు. చెక్అవుట్. ద గెస్ట్ హ్యాస్ సెటిల్డ్ ఈజ్ యర్ అకౌంట్ రిటర్న్డ్ ద రూమ్ కీస్ అండ్ లెఫ్ట్ ద హోటల్. హోటల్లో స్టే చేసినటువంటి గెస్ట్
తన బిల్ సెటిల్ చేసుకొని ఆ రూమ్ కీని హోటల్ వారికి అందించి వెళ్ళిపోయినటువంటి సందర్భంలో దాన్ని చెక్అవుట్ అని చూపిస్తుంటారు. లేట్ చెక్అవుట్, ద గెస్ట్ హ్యాస్ రిక్వెస్టెడ్ అండ్ ఈజ్ బీయింగ్ అలౌడ్ టు చెక్అవుట్ లేటర్ దెన్ ద నార్మల్ ఆర్ స్టాండర్డ్ డిపార్చర్ టైమ్ ఆఫ్ ద హోటల్. ఆల్రెడీ వెకేట్ చేయాల్సి ఉన్నప్పటికీ, రూమ్ను చెక్అవుట్ చేయాల్సి ఉన్నప్పటికీ మోర్ సమయం రిక్వెస్ట్ తోటి కొంత సమయం అడిగినటువంటి సందర్భంలో దాన్ని లేట్ చెక్అవుట్ అనేటువంటి పదంతో ఇక్కడ సూచించడం జరుగుతుంది. థ్యాంక్ యూ. అందరికి నమస్కారం. నా పేరు ఏ దామోదర్, జూనియర్ లెక్చరర్ ఇన్ ఫిషరీస్, గవర్నమెంట్ జూనియర్ కాలేజ్ బాల్కొండ. ఫిషరీస్ సెకండ్ ఇయర్ విద్యార్థిని విద్యార్థులకు పేపర్ 1 ఫిష్ ఫార్మ్స్ అండ్ పాండ్ మేనేజ్మెంట్ లోని యూనిట్ 1 ఇంట్రడక్షన్ టు ఫిష్ ఫార్మ్స్ అండ్ పాండ్ మేనేజ్మెంట్ మొదటి భాగం గురించి ఈరోజు చెబుతున్నాను. ఇంట్రడక్షన్, పరిచయము. Definition of fish farm. Fish farm is the site where different types of ponds were constructed for rearing various stages of the selected species on scientific lines is called fish farm. చేపల పెంపక క్షేత్రం అనగా శాస్త్రీయ పద్ధతిలో మేలైన యాజమాన్య పర్యవేక్షణలో వివిధ దశలు కలిగినటువంటి చేపలను అనువైన వివిధ రకాల చెరువుల యొక్క సమూహమును చేపల పెంపక క్షేత్రం అంటారు. డిఫైన్ పాండ్స్. పాండ్స్ ఆర్ వెరీ స్మాల్ అండ్ షాలో ఆఫ్ క్వైట్ స్టాండింగ్ వాటర్ విత్ స్లైట్ వేవ్ యాక్షన్స్ అండ్ మేబీ న్యాచురల్లీ క్రియేటెడ్ ఆర్ మ్యాన్ మేడ్. కుంటలు అనగా కుంటలు సహజ సిద్ధంగా మానవ నిర్మితంతో చిన్నగా ఏటవాలు తలాన్ని కలిగి ఉన్నటువంటి వాటినే కుంటలు అంటారు. నెక్స్ట్ ఫిష్ పాండ్స్. ద పాండ్స్ ఆర్ వెరీ యూజ్డ్ ఎక్స్టెన్సివ్లీ ఫర్ ఫిష్ కల్చర్ పర్పసెస్ ఆర్ డిజైన్ అండ్ మేనేజ్డ్ సైంటిఫికల్లీ దీస్ ఆర్ బెటర్ కాల్డ్ ఫిష్ పాండ్స్. ఫర్ ఎగ్జాంపుల్ నర్సరీ పాండ్, రీరింగ్ పాండ్ అండ్ స్టాకింగ్ పాండ్. చేపల పెంపకపు కుంటలు అనగా శాస్త్రీయ పద్ధతిలో మేలైన యాజమాన్య పర్యవేక్షణలో చేపల పెంపకం కొరకు రూపకల్పన చేసి నిర్మాణం చేయబడినటువంటి కుంటలనే చేపల పెంపకపు కుంటలంటారు. ఉదాహరణ నర్సరీ కుంటలు, పోషణ కుంటలు, నిల్వ కుంటలు. నెక్స్ట్ కల్చర్ ప్రాక్టీస్ బేస్డ్ ఆన్ డిఫరెంట్ ఆస్పెక్ట్స్. విభిన్న అంశాలను ఆధారంగా చేయబడే పెంపక విధానాలు 7 ఆస్పెక్ట్స్, 7 అంశాలు ఉన్నాయి. ఒకటి, కల్చర్ బేస్డ్ ఆన్ ద కైండ్స్ ఆఫ్ వాటర్ హ్యాబిటేట్ ఆఫ్ ద ఆర్గానిజమ్స్. జీవుల యొక్క అలవాట్లకు అనుగుణంగా 3 రకాల జలవనరులలో ఆధారంగా పెంపకం చేయు విధానము. రెండవది, కల్చర్ బేసిస్ ఆన్ ఎకనామిక్ అండ్ కమర్షియల్ కన్సిడరేషన్. ఆర్థికపరమైన, వాణిజ్యపరమైన అంశాలను ఆధారంగా పెంపకం చేపట్టే విధానము. మూడవది, కల్చర్ బేస్డ్ ఆన్ ద ఎక్స్టెంట్ ఆర్ లిమిట్స్ ఆర్ డెవలప్మెంట్ స్టేజెస్ ఆఫ్ ఫిష్. చేపల యొక్క అభివృద్ధి దశలకు ఆధారంగా పెంపకం చేయు విధానము. నాలుగవది, కల్చర్ బేస్డ్ ఆన్ టైప్స్ ఆఫ్ డిజైన్ ఆఫ్ ద కల్చరింగ్ సైట్స్. చేపలు పెంచబడుతున్న జల వనరుల ప్రదేశం ఆధారంగా రూపకల్పన చేసి దాని ఆధారంగా చేపట్టే పెంపక విధానములు. ఫిఫ్త్ వన్, కల్చర్ బేస్డ్ ఆన్ ద నంబర్ సెక్స్ ఆర్ స్పెషల్ అడాప్టివ్ ఫిషెస్. పెంచబడే చేప జాతుల సంఖ్యను అనుసరించి వాటి ఆధారంగా చేపట్టే పెంపక విధానము. సిక్స్త్ వన్, ఇంటిగ్రేటెడ్ ఫిష్ ఫార్మింగ్, చేపల సమగ్ర చేపల పెంపక విధానము. సెవెంత్ వన్,
కల్చర్ ఫిష్ కల్చర్ బేస్డ్ ఆన్ క్లైమేటిక్ కండిషన్స్ వాతావరణ ఆధారంగా చేపట్టే పెంపక విధానము మొదలగునవి ఈ క్రింది విధంగా చెప్పబడుతున్నాయి. ఫస్ట్ వన్, కల్చర్ బేస్డ్ ఆన్ ద కైండ్స్ ఆఫ్ వాటర్ హ్యాబిటేట్ ఆఫ్ ద ఆర్గానిజమ్స్. వివిధ రకాల జీవుల అలవాట్లకు అనుగుణంగా మూడు రకాలైనటువంటి నీటి వనరులలో పెంపకం చేయు విధానము. ఫ్రెష్ వాటర్, బ్రాకిష్ వాటర్ అండ్ మెరైన్ వాటర్. యూజెస్ ఆఫ్ సీవేజ్ వాటర్ ఆల్సో బీన్ ఫౌండ్ ప్రాఫిటేబుల్ ఫర్ ఫిష్ కల్చర్. మంచినీటి వనరులలో, మిశ్రమ నీటి వనరులలో, సముద్రపు నీటి వనరులలో పెంపకం చేసి లాభదాయకమైనటువంటి దిగుబడిని పొందడానికి వీలుంటుంది. నెక్స్ట్ వన్, కల్చర్ బేస్డ్ ఆన్ ద ఎకనామిక్ కమర్షియల్ కన్సిడరేషన్. ఆర్థికపరమైన వాణిజ్యపరమైనటువంటి విధానం ఆధారంగా చేపట్టేటువంటి పెంపక విధానాలు మూడు రకాలుగా ఉంటాయి. ఫస్ట్ వన్ ఎక్స్టెన్సివ్ కల్చర్, నెక్స్ట్ వన్ ఇంటెన్సివ్ కల్చర్, థర్డ్ వన్ ఈజ్ సెమీ ఇంటెన్సివ్ కల్చర్. ఫస్ట్ వన్ ఎక్స్టెన్సివ్ కల్చర్, ఇట్ ఈజ్ ఎన్ ఇంప్రూవ్డ్ కల్చర్ సిస్టమ్ ఓవర్ ద కల్టివేబుల్ స్పీసీస్ ఆర్ సెలెక్టెడ్ అండ్ స్టాక్డ్ స్పీసీస్ మోస్ట్లీ డిపెండింగ్ ఆన్ నేచర్ ఫుడ్ ఆర్గనిజమ్స్ ఫర్టిలైజర్స్ అండ్ సప్లిమెంటరీ ఫీడ్స్ ఆర్ యూజ్డ్ ఇన్ లిమిటెడ్ ఎక్స్టెంట్ ఇన్ ద ప్రాపర్లీ ప్రిపేర్డ్ ఫీల్డ్ ఇస్ కాల్డ్ ఎక్స్టెన్సివ్ కల్చర్. విస్తృత పరిధిలో చేపల పెంపకం అనగా ప్రకృతిలో లభించే సహజ పోషక పదార్థాలను చేపలకు ఆహారంగా ఇచ్చి పెంపకం చేయబడేటువంటి విధానాన్నే విస్తృత పరిధిలో చేపల పెంపకం అంటారు. ఈ పెంపక విధానం ద్వారా అధిక దిగుబడిని సాధించడానికి వీలుంటుంది. నెక్స్ట్ వన్ ఇంటెన్సివ్ కల్చర్, ఇన్ దిస్ కేస్ మ్యాక్సిమం ప్రొడక్షన్ ఈజ్ ఎయిమ్డ్ విత్ మినిమం క్వాలిటీ ఆఫ్ క్వాంటిటీ ఆఫ్ వేస్ట్ ఇన్ ఇన్వెస్ట్మెంట్ ఈజ్ క్వైట్ హై టు హ్యావ్ ఆల్ ద మోడర్న్ టెక్నాలజీ ఫెసిలిటీస్ ఆర్టిఫిషియల్లీ ఫీడ్స్ ఫర్టిలైజర్స్ ఎక్సెట్రా ఇస్ కాల్డ్ ఇంటెన్సివ్ ఫిష్ కల్చర్. సాంద్ర పద్ధతిలో చేపల పెంపకం అనగా తక్కువ జలం లోపల చేపలకు కృత్రిమ ఆహారమును సమకూర్చట ద్వారా గరిష్ట స్థాయిలో చేపల దిగుబడిని పొందడానికి వీలుంటుంది. ఈ వ్యవస్థ లోపల చేపలకు కృత్రిమ ఆహారాన్ని సంపూర్ణంగా ఇవ్వడం జరుగుతుంది. ఇటువంటి పెంపక విధానాన్ని సాంద్ర పద్ధతిలో చేపల పెంపకం అని అంటారు. నెక్స్ట్ థర్డ్ వన్ సెమీ ఇంటెన్సివ్ కల్చర్, ఇట్ ఈస్ ప్రోవ్డ్ కల్చర్ సిస్టమ్ ఓవర్ ద ఎక్స్టెన్సివ్ సిస్టమ్ వేర్ ద కల్చరేబుల్ స్పీసీస్ ఆర్ సెలెక్టెడ్ అండ్ స్టాక్డ్ ఇన్ ద ఫార్మ్ ఆఫ్ ఫింగర్లింగ్స్ ఫార్ములేటెడ్ కాంపౌండ్ ఫీడ్స్ యాజ్ అ న్యూట్రిషనల్ రిక్వైర్మెంట్స్ ఈస్ ప్రోవ్డ్ న్యాచురల్ ఫుడ్ అండ్ నెగ్లెజబుల్ ఇన్ ద కల్చర్ సిస్టమ్ ఇస్ కాల్డ్ సెమీ ఇంటెన్సివ్ కల్చర్. పాక్షిక సాంద్ర పద్ధతిలో చేపల పెంపకం అనగా ఈ పెంపక విధానం లోపల చేపలకు ప్రకృతిలో లభించేటువంటి సహజ పోషక పదార్థాలతో పాటు కృత్రిమంగా తయారు చేసినటువంటి కృత్రిమైన ఆహారాన్ని కూడా చేపలకు అందించేటువంటి విధానాన్ని పాక్షిక సాంద్ర పద్ధతిలో చేపల పెంపకం అంటారు. ఈ పెంపక విధానంలో ఫింగర్లింగ్ చేపలను ఈ విధానంలో ఉపయోగిస్తారు. నెక్స్ట్ వన్ కల్చర్ బేస్డ్ ఆన్ ద ఎక్స్టెంట్ లిమిట్స్ డెవలప్మెంట్ స్టేజెస్ ఆఫ్ ఫిష్. చేపల యొక్క అభివృద్ధి దశలను ఆధారంగా పెంపకం చేపట్టే విధానములు రెండు రకాలు. ఫస్ట్ వన్ కంప్లీటింగ్ ఫిష్ ఫార్మింగ్, నెక్స్ట్ వన్ రిస్ట్రిక్టెడ్ ఫిష్ ఫార్మింగ్. కంప్లీటింగ్ ఫిష్ ఫార్మింగ్, ఇన్ ద కైండ్స్ ఆఫ్ ప్రాక్టీస్ ద ఆర్గనిజమ్స్ ఇస్ కల్చర్డ్ రైట్ ఫ్రమ్ ప్రొడక్షన్ ఆఫ్ ఎగ్స్ అప్ టు ఫుల్ సైజ్డ్ ఆర్గనిజమ్స్ ఈజ్ మే బి ఇంక్లూడెడ్ ద ఇంటెన్సివ్ టైప్స్ ఆఫ్ కల్చర్ ప్రాక్టీసెస్ కాల్డ్ కంప్లీటింగ్ ఫిష్ ఫార్మ్. సంపూర్ణ చేపల పెంపక విధానం, ఈ పెంపక విధానం లోపల గ్రుడ్డు దశ నుండి మార్కెటింగ్ సైజ్ వరకు అంటే ప్రౌఢ దశ వరకు
పూర్తి స్థాయిలో పెంపకం చేయబడుతుంది. ఇటువంటి విధానాన్నే సంపూర్ణ చేపల పెంపకం అంటారు. నెక్స్ట్ వన్, రిస్ట్రిక్టెడ్ ఫిష్ ఫార్మింగ్. దిస్ కైండ్స్ ఆఫ్ కల్చర్ ఆఫ్ ఎయిమ్ టు ప్రొడ్యూస్ ద సీడ్ ఫ్రై అండ్ ఫింగర్లింగ్స్ ఓన్లీ ఇన్ స్పెషల్ డిజైన్ సైట్స్ ఆర్ కంటైనర్స్ అండ్ ఆర్టిఫిషియల్లీ ఆర్ ఇండ్యూస్డ్ బ్రీడింగ్ టెక్నిక్స్ ఆర్ ఆఫెన్ యూజ్డ్ ఇన్ అచీవ్ ద గోల్ ఇస్ కాల్డ్ రిస్ట్రిక్టివ్ ఫిష్ ఫార్మింగ్. పరిమిత చేపల పెంపకం అనగా ఈ పెంపక విధానంలో గ్రుడ్డు దశ లేదా ఫ్రై దశ లేదా ఫింగర్లింగ్ దశ ఏదొక దశ వరకు మాత్రమే పెంపకం చేసేటువంటి విధానాన్ని పరిమిత చేపల పెంపకం అని అంటారు. నెక్స్ట్ వన్, కల్చర్ బేస్డ్ ఆన్ ద టైప్స్ ఆఫ్ డిజైన్ ఆఫ్ ద కల్చరింగ్ సైట్స్. పెంపకం చేసేటువంటి ప్రాంతాలకు అనుగుణంగా వివిధ రకాల రూపకల్పన చేసి వాటిని ఆధారంగా చేపట్టే పెంపక విధానము. డిపెండింగ్ ఆన్ ద వాటర్ బాడీస్ యూజ్డ్ టు స్పెషల్ సైట్స్ కల్చర్ మే బి క్లాసిఫైడ్ ఇన్ టు ఫాలోయింగ్ కేటగిరీస్. పెంపక ప్రక్రియ నిర్వహించే జల వనరుల ప్రదేశం ఆధారంగా మత్స్య పరిశ్రమను ఈ క్రింది విధంగా వర్గీకరించడం జరిగింది. ఫస్ట్ వన్ పాండ్ కల్చర్, నెక్స్ట్ వన్ కల్చర్ ఇన్ మ్యాడ్ రిజర్వాయర్స్, సి కల్చర్ ఇన్ ప్యాడీ పొక్కాలి రైస్ ఫీల్డ్, డి కల్చర్ ఇన్ బ్యారీ బాసా కల్చర్. ఏ, ఫస్ట్ వన్ పాండ్ కల్చర్ ఈజ్ ద కామన్ మెథడ్ ఆఫ్ కల్చర్ ఇన్ నేచురల్ అండ్ ఆర్టిఫిషియల్ ఆర్ సైంటిఫిక్ డిజైన్ పాండ్స్ ఆర్ వెరీ స్మాల్ అండ్ షాలో బాడీస్ ఆఫ్ క్వైట్ స్టాండింగ్ వాటర్ విత్ ఓన్లీ స్లైట్ విండ్ యాక్షన్స్ ఈజ్ నోన్ యాజ్ పాండ్ కల్చర్. కొలనులో పెంపకం అనగా కృత్రిమంగా లేదా స్వాభావికంగా ఏర్పడేటువంటి చిన్న నీటి వనరులకు అనువైన ప్రదేశంలో కొలనులను ఏర్పాటు చేసి అందులో నిరంతరంగా నీరు ప్రవేశించే విధంగా అందుబాటులో ఉంచి అందులో చేపలను పెంపకం చేస్తారు. ఇటువంటి కొలనులను పెంపకపు కొలనులు అంటారు. సెకండ్ వన్ కల్చర్ ఇన్ మ్యాడ్ రిజర్వాయర్స్. ద ఫ్రెష్ వాటర్ బాడీస్ క్రియేటెడ్ బై డ్యామింగ్ ఆఫ్ రివర్స్ అండ్ యూజ్డ్ ఫర్ స్టాకింగ్ పర్పస్ ఏ డెన్స్ స్టాక్ ఆఫ్ కమర్షియల్లీ ఇంపార్టెంట్ స్పీసీస్ ఇన్ మెయింటైన్డ్ ఇన్ ద రిజర్వాయర్స్ టు ప్రొక్యూర్ మ్యాక్సిమం సస్టైన్డ్ ఎల్డ్ ఇస్ కాల్డ్ కల్చర్ ఇన్ మ్యాడ్ రిజర్వాయర్స్. మానవ నిర్మిత రిజర్వాయర్ల పెంపకం అనగా ప్రవాహక జల వ్యవస్థ నదులకు అడ్డంగా ఆనకట్టలను నిర్మించి ఏర్పరచబడినటువంటి జలాశయాల్లో చేపల పెంపకాన్ని కొనసాగిస్తారు. చేపలను వివిధ రకాల జాతి చేపలను నిల్వ చేసి పెంపకం చేసేటువంటి విధానాన్ని మానవ నిర్మిత రిజర్వాయర్ల పెంపకం అని అంటారు. నెక్స్ట్ వన్ కల్చర్ ఇన్ ప్యాడీ పొక్కాలి రైస్ ఫీల్డ్. ప్యాడీ ఫీల్డ్ ఈజ్ విచ్ రిటర్న్ ఫర్ 3 to 8 months ఇన్ ఎ ఇయర్ ఆర్ యూజ్డ్ ప్యాడీ కమ్ ఫిష్ కల్చర్ బట్ మోస్ట్లీ ఇన్ దోస్ ఏరియా వేర్ ప్యాడీ ఈస్ కల్టివేటెడ్ ఇన్ ట్రెడిషనల్ లైన్స్ సీజనల్ యూటిలైజేషన్ ఆఫ్ ప్యాడీ ఫీల్డ్స్ కల్చర్ ఆఫ్ బ్రాకిష్ వాటర్ ప్రాన్స్ అండ్ ఫిష్ క్వైట్ కామన్ ఇన్ వెస్ట్ బెంగాల్ అండ్ కేరళ ఇస్ నోన్ యాజ్ కల్చర్ ఇన్ ప్యాడీ పొక్కాలి రైస్ ఫీల్డ్. పంట పొలాలలో చేపల పెంపకం అనగా వరితో పాటు వరి పొలంలో చేపలను పెంపకం చేయు విధానాన్ని చేపల పెంపకం అంటారు. ఇది ఈ పెంపక విధానం ముఖ్యంగా కేరళ పశ్చిమ బెంగాల్ రాష్ట్రాల్లో ఈ పెంపక విధానాన్ని చేపడతారు. ఈ పెంపకంలో 3 లేదా 8 నెలల్లో ఈ పంటను పూర్తి చేస్తారు. ఇటువంటి పెంపకాన్ని పొక్కాలి మత్స్య పరిశ్రమగా పరిగణిస్తారు. డి కల్చర్ ఇన్ బేరీస్ ఆర్ బాసాబాద కల్చర్. దిస్ టైప్స్ ఆఫ్ ఫిష్ కల్చర్ ఆర్ కల్టివేషన్ ఈస్ ప్రాక్టీస్డ్ ఇన్ బ్రాకిష్ వాటర్ ఇంపోన్మెంట్ వేర్ ద టైడల్ వాటర్ ఈజ్ అడ్మిటెడ్ త్రూ ద స్లూయిస్ అండ్ సూటబుల్ ఎంబాక్మెంట్ ఎన్క్లోజర్స్ దీస్ ఆర్ కాల్డ్ బాసాబాద ఫిష్ కల్చర్ ఇన్ బెంగాల్ ఈజ్ నోన్ యాజ్
కల్చర్ ఇన్ బేరీస్ బాసాబాదా. బేరీస్ బాసాబాదా చేపల పెంపకం అనగా సముద్ర తీరం వెంబడి ఉప్పునీటి కయ్యలను బేరీస్ అంటారు. ఈ ఉప్పునీటి లోపల కుంటలను ఏర్పాటు చేసి అందులో పెంపకం చేపలను పెంపకం చేస్తారు. మిశ్రమ నీటి చేపలను ఈ నెక్స్ట్ వన్ కల్చర్ ఇన్ సాల్ట్ ప్యాన్స్. సాల్ట్ పాండ్స్ ఆర్ ఎవాపరేషన్ అండ్ క్రిస్టలైజ్డ్ పాండ్స్ ఆఫ్ సాల్ట్ పొటెన్షియాలిటీస్ ఫర్ కల్చరింగ్ మెరైన్ ఫిషెస్ అండ్ ప్రాన్స్ ఇన్ అండ్ అరౌండ్ ద సాల్ట్ ప్యాన్స్ హ్యావ్ లాంగ్ ఎక్స్ప్లోర్డ్. ఇట్ హ్యాస్ బీన్ ఫౌండ్ దట్ స్పీసీస్ టాలరింగ్ హై సల్నిటీ కండిషన్స్ థ్రైవ్ వెల్. దెర్ఫోర్ కల్చర్ ప్రాక్టీస్ ఇస్ నోన్ యాజ్ కల్చర్ ఇన్ సాల్ట్ ప్యాన్స్. ఉప్పునీటి కుంటలలో చేపల పెంపకం అనగా ఉప్పునీటిని కాల్వల సహాయంతో రిజర్వాయర్లో నిల్వ చేసి ఆ తర్వాత రెండవ రిజర్వాయర్లోకి నీటిని పంపి ఆ యొక్క రిజర్వాయర్లో చేపలను పెంపకం చేస్తారు. ఈ పెంపకం లోపల సముద్రపు నీటి చేపలను రొయ్యలను పెంపకాన్ని ఉపయోగిస్తారు. ఇటువంటి పెంపక విధానాన్ని సాల్ట్ ప్యాన్స్ కల్చర్ సిస్టమ్ అంటారు. నెక్స్ట్ వన్ కల్చర్ ఇన్ ట్యాంక్ ఫార్మ్స్. ద ట్యాంక్ ఫార్మ్స్ మే బి సర్క్యులర్ రెక్టాంగులర్ ఇన్ డిజైన్ ఫైబర్ గ్లాస్ టేక్ ట్యాంక్స్ ఆర్ సర్క్యులర్ ఇన్ అవుట్లైన్ అండ్ ఫైబర్ గ్లాసెస్ ఇన్ పాపులర్ మెటీరియల్ ఫర్ ట్యాంక్ కన్స్ట్రక్షన్ యాజ్ లైట్ అండ్ స్ట్రాంగ్ అండ్ ఇనర్ట్ టు ఫ్రెష్ వాటర్ అండ్ సాల్ట్ వాటర్ ఇస్ నోన్ యాజ్ కల్చర్ ఇన్ ట్యాంక్ ఫార్మ్స్. ట్యాంకులలో చేపల పెంపకం అనగా ఈ ట్యాంకులు అనేటువంటివి కాంక్రీట్ లేదా ఫైబర్ గ్లాస్తో వలయాకారంలో దీర్ఘచతురస్రాకారంలో రూపకల్పన చేసినటువంటి ఫైబర్ గ్లాస్ ట్యాంకులలో తయారు చేసి ఈ ట్యాంకులు చాలా దృఢంగా బలంగా ఉంటాయి. ఈ ట్యాంకులలో మంచినీరు మరియు ఉప్పు నీరును నింపిన తర్వాత అందులో చేపల పెంపకాన్ని కొనసాగిస్తారు. ఇటువంటి పెంపక విధానాన్నే ట్యాంకులలో చేపల పెంపకం అని అంటారు. నెక్స్ట్ వన్ సెక్షనల్ మెటల్ ట్యాంక్స్. దే ఆర్ జనరల్లీ సర్క్యులర్ ఇన్ అవుట్లైన్ అండ్ వెరీ కామన్లీ యూజ్డ్ ఫర్ నర్సరీ అండ్ గ్రో అవుట్ పర్పస్. రెడీమేడ్ ప్లాస్టిక్ కోటెడ్ మెటల్ ట్యాంక్స్ సెక్షన్స్ ఆర్ బోల్టెడ్ టుగెదర్ అండ్ సీల్డ్ విత్ వాటర్ ప్రూఫ్ సిమెంట్ అండ్ ట్యాంక్స్ ఆర్ కవర్డ్ విత్ సూటబుల్ నెట్టింగ్ ప్లాస్టిక్ గాల్వనైజ్డ్ ఐరన్ మేడీస్ ట్యాంక్ ఇస్ యూజ్డ్ ఇస్ కాల్డ్ సెక్షనల్ మెటల్ ట్యాంక్స్. మెటల్ ట్యాంకులలో చేపల పెంపకం అనగా ఈ ట్యాంకులు అనేటువంటివి ప్లాస్టిక్తో కానీ గాల్వనైజ్డ్ ఐరన్తో కానీ వలయాకారంలో ఏర్పాటు చేసి ఇందులో నీటిని నింపి నర్సరీ చేపలను పెంపకం చేస్తారు. ఇటువంటి పెంపక విధానాన్ని మెటల్ ట్యాంకులో చేపల పెంపకం అని పరిగణిస్తారు. నెక్స్ట్ వన్ కల్చర్ ఇన్ సిల్లో ట్యాంక్స్. ఇట్ ఈస్ వెరీ సిమిలర్ టు ట్యాంక్ ఫార్మ్స్ ఆఫ్ సిల్లో. ఈజ్ ఏ డీప్ ట్యాంక్ వాటర్ వేర్ ద వాటర్ ఈస్ పంప్డ్ డౌన్ టు ద సెంటర్ త్రూ ద పైప్ అండ్ వాటర్ ఫ్లోస్ అవర్డ్ ద కల్చర్ ట్యాంక్ ఈజ్ రేట్ ఆఫ్ ఫ్లో క్వైట్ హైట్ అండ్ ద హయ్యర్ డెన్సిటీ ఆఫ్ ఫిష్ కెన్ బి గ్రోన్ ఇన్ సిల్లోస్ ఈజ్ నోన్ యాజ్ కల్చర్ ఇన్ సిల్లో ట్యాంక్స్. సిల్లో ట్యాంక్లో చేపల పెంపకం అనగా సిల్లో ట్యాంకులు అనేటివి ఎక్కువ లోతును కలిగి ఉంటాయి. ఇందులోకి నీరు అనేది పంపు చేయబడతాయి. ఈ నీటిని పై స్థాయిలో ఉన్నటువంటి పెంపక కుంటల్లోకి నింపబడుతుంది. ఆ పెంపక కుంటల్లో నింపబడినటువంటి నీటి లోపల చేపలను పెంపకం చేస్తారు. ఇటువంటి పెంపక విధానాన్ని సిల్లో ట్యాంకులలో చేపల పెంపకం అని పరిగణిస్తారు. నెక్స్ట్ వన్ కల్చర్ ఇన్ రేస్ ఫార్మ్స్. రేస్ ఫార్మ్స్ ఆర్ డిజైన్డ్ ఇన్ మేనర్ టు హ్యావ్ టు రెగ్యులర్ అండ్ అబౌండెంట్ ఫ్లో ఆఫ్ గుడ్ క్వాలిటీ అండ్ వెల్ ఆక్సిజనేటెడ్ వాటర్ ద మెయిన్ సోర్సెస్ ఆఫ్ వాటర్ స్ప్రింగ్ స్ట్రీమ్స్ డీప్ వెల్స్ రిజర్వాయర్స్ రేస్వే మే బి కాంక్రీట్ ఆర్ సిమెంట్ బ్లాక్స్ ద సెగ్మెంట్స్ రేస్వే మే బి అబౌట్ 3 meters లాంగ్ 2.5 to 3.0 meters వైడ్ అండ్ బాటమ్
1.0 to 2.0 meters deep plus spaces the pond's culture is called culture in race farms. పరివాహక ప్రాంతాల్లో కొలంలో చేపల పెంపకం అనగా పంట కాలువలు నది పరివాహక ప్రాంత తీర ప్రాంతాల లోపల తక్కువ ప్రాంతం లోపల చిన్న చిన్న కుంటలను ఒక వరుస క్రమంలో ఏర్పాటు చేసి అందులో నీటిని ప్రవేశపెట్టి చేపలను పెంపకం చేస్తారు. ఇటువంటి పెంపకం చేసేటువంటి విధానాన్నే పంట పొలాలలో పరివాహక ప్రాంత కొలంలో చేపల పెంపకం అని అంటారు. నెక్స్ట్ కల్చర్ ఇన్ కేజ్ ఫార్మ్స్. దిస్ కల్చర్ ప్రాక్టీస్ ఈజ్ క్వైట్ పెక్యులర్ ఇన్ దట్ ద ఫిష్ ఇస్ టు బి కల్చర్డ్ కెప్ట్ ఇన్ కేజెస్ ఆర్ మెటల్ మెష్, బ్యాంబూ మెష్ ఆర్ నైలాన్ మెష్ లెఫ్ట్ ఇన్ ద ఫ్లోయింగ్ వాటర్ పర్టికులర్లీ హైలీ ఎస్టిమేటెడ్ సాల్మన్ ఇన్ ఫిష్ అండ్ మరల్ ఫిషెస్ ఎక్స్ట్రా. దిస్ టైప్ ఆఫ్ కల్చర్ ఇస్ కాల్డ్ కల్చర్ ఇన్ కేజ్ ఫార్మ్స్. పంజరంలో చేపల పెంపకం అనగా ఈ విధానంలో పంజరాలను వెదురు బద్దలతో పంజరాలను ఏర్పాటు చేసి దాని చుట్టూ చిన్న రంధ్రాలు కలిగినటువంటి వలను అమర్చి ఈ ఇట్టి నిర్మాణాన్ని సహజ వనరులైనటువంటి చెరువులలో కాలువలలో లోతు తక్కువ కలిగినటువంటి నీటి ప్రాంతాల్లో నీటిలో మునిగే విధంగా పంజరాలను ఏర్పాటు చేసి అందులో చేపల పెంపకాన్ని చేపలు వేసి పెంపకం కొనసాగిస్తారు. ఈ పెంపకంలో ఉపయోగించేటువంటి చేపలు సాల్మాన్ ఫిష్, మరల్ ఫిష్ చేపలను వినియోగిస్తారు. ఇటువంటి పెంపక విధానాన్ని పంజరంలో చేపల పెంపకం అంటారు. నెక్స్ట్ వన్ కల్చర్ ఇన్ పెన్ అండ్ ఎన్క్లోజర్స్. ద పెన్ ఆర్ కన్సిడర్డ్ అండ్ ట్రాన్సిక్షనల్ స్ట్రక్చర్ బిట్వీన్ పాండ్స్ అండ్ కేజెస్ దే ఆర్ ఫార్మ్డ్ బై డ్యామింగ్ ఎచ్యురీస్ రివర్స్ లేక్స్ ఆర్ రిజర్వాయర్స్ ఇన్ ఆర్డర్ టు రెడ్యూస్ ద కాస్ట్ ఆఫ్ ఇంక్రీజ్ ద ఈజీ ఆపరేషన్ ఇస్ కాల్డ్ కల్చర్ ఇన్ పెన్ అండ్ ఎన్క్లోజర్స్. పెన్నులో చేపల పెంపకం అనగా సహజ నీటి వనరులలో లోతు తక్కువ కలిగినటువంటి చెరువుల లోపల వెదురు బద్దలను నిలువుగా వలయాకారంలో అమర్చి దాని చుట్టూ పటిష్టవంతంగా చిన్న రంధ్రాలు కలిగినటువంటి వలను ఏర్పాటు చేసి ఇట్టి నిర్మాణం లోపల చేపలను పెంపకం చేప విత్తనం వేసి పెంపకం చేసేటువంటి విధానాన్నే పెన్నులో చేపల పెంపకం అని అంటారు. నెక్స్ట్ కల్చర్ బేస్డ్ ఆన్ నంబర్ సెక్స్ అండ్ స్పెషల్లీ అడాప్టివ్ ఫిషెస్. చేప జాతుల యొక్క సంఖ్యను ఆధారంగా పెంపకం చేపట్టేటువంటి విధానాలు. ఇందులో ఏ మోనోకల్చర్, నెక్స్ట్ పాలీకల్చర్. ఫస్ట్ వన్ మోనోకల్చర్. దిస్ టైప్ ఆఫ్ కల్చర్ ఈస్ ఏమ్డ్ టు కల్చర్ ఓన్లీ వన్ టైప్ ఆఫ్ ఫిష్ స్పీసీస్ ఇన్ వెల్ డిజైన్ పాండ్. దిస్ ఇస్ కాల్డ్ మోనోకల్చర్. ఫర్ ఎగ్జాంపుల్ కల్చర్ ఆఫ్ కట్లా ఇన్ ఏ పాండ్. ఏక సంవర్ధనం అనగా ఒక కుంటల్లో ఒకే రకమైనటువంటి జాతి చేపలను పెంచేటువంటి విధానాన్నే ఏకజాతి చేపల పెంపకం అంటారు. ఉదాహరణ కట్లా జాతి చేపలను ఒక కుంటల్లో పెంచుతారు. నెక్స్ట్ వన్ పాలీకల్చర్. వెన్ టూ ఆర్ మోర్ స్పీసీస్ ఆర్ కల్టివేటెడ్ టుగెదర్ ఇట్ ఈస్ రిఫర్డ్ టు యాజ్ పాలీకల్చర్. ద స్పీసీస్ ఆఫ్ డిఫరెంట్ ఫీడింగ్ హ్యాబిట్స్ ఆర్ సెలెక్టెడ్ ఆన్ స్టాకింగ్ టుగెదర్ ఇస్ కాల్డ్ పాలీకల్చర్. ఫర్ ఎగ్జాంపుల్ కల్చరింగ్ ఆఫ్ కట్ల, రావు, మృగాల ఇన్ వాటర్ బాడీ. బహుళ జాతి చేపల పెంపకం అనగా రెండు లేదా అంతకంటే ఎక్కువ జాతి గల చేపలను జాతులు కలిగిన చేపలను ఒక కుంటల్లో పెంచేటువంటి విధానాన్నే బహుళ జాతి చేపల పెంపకం అంటారు. ఈ విధంగా వేరువేరు జాతి చేపలను పెంచుతున్నాం కాబట్టి వాటికి వివిధ రకాలైనటువంటి ఆహారపలవాట్లు అనేటివి ఉంటాయి. ఇటువంటి పెంపక విధానాన్నే బహుళ జాతి చేపల పెంపకం అంటారు. ఉదాహరణ కట్ల, రావు, మృగాల వంటి జాతి చేపలను పెంపకం చేస్తారు. నెక్స్ట్ వన్ మోనోసెక్స్ కల్చర్.
In this case, only one number of sex, either male or female, is cultured. The obvious advantages of such practice that all the energy of the fish is utilized in growth as well as reproduction is known as monosex culture. ఏకలింగ జాతి చేపల పెంపకం అనగా ఒక కులంలో తల్లి చేపలను పెంచుతారు అనగా ఆడ చేపలను మగ చేపలను వేరువేరు కులంలో పెంపకం చేస్తారు త్వరగా లైంగిక పరిపక్వత చెందడానికి ఈ యొక్క పెంపక విధానాన్ని ఉపయోగిస్తారు ఇటువంటి పెంపక విధానాన్నే ఏకలింగ చేపల పెంపకం అని అంటారు ఈ పెంపక విధానంలో ఉపయోగించేటువంటి చేపలకు ఉదాహరణ తిలాపియా ఫిష్ Next one, culture based on the extent limits development stages of fish. చేపల యొక్క అభివృద్ధి దశలను ఆధారంగా పెంపకం చేపట్టే విధానములు రెండు రకాలు. First one, completing fish farming. Next one, restricted fish farming. Completing fish farming in the kinds of practice, the organisms is cultured right from production of eggs up to full-sized organisms is may be included the intensive types of culture practices called completing fish farm. Sampurna chepala pimpaka vidhanam. Ee pimpaka vidhanam lopala gruddu dasha nundi marketing size varaku ante prouda dasha varaku పూర్తి స్థాయిలో పెంపకం చేయబడుతుంది ఇటువంటి విధానాన్ని సంపూర్ణ చేపల పెంపకం అంటారు నెక్స్ట్ వన్ రిస్ట్రిక్టెడ్ ఫిష్ ఫార్మింగ్ దిస్ కైండ్స్ ఆఫ్ కల్చర్ ఆఫ్ ఎయిమ్ టు ప్రొడ్యూస్ ద సీడ్ ఫ్రై అండ్ ఫింగర్లింగ్స్ ఓన్లీ ఇన్ స్పెషల్ డిజైన్ సైట్స్ ఆర్ కంటైనర్స్ అండ్ ఆర్టిఫిషియల్లీ ఆర్ ఇండ్యూజ్డ్ బ్రీడింగ్ టెక్నిక్స్ ఆర్ ఆఫెన్ యూజ్డ్ ఇన్ అచీవ్ ద గోల్ ఇస్ కాల్డ్ రిస్ట్రిక్టివ్ ఫిష్ ఫార్మింగ్ పరిమిత చేపల పెంపకం అనగా ఈ పెంపక విధానంలో గ్రుడ్డు దశ లేదా ఫ్రై దశ లేదా ఫింగర్లింగ్ దశ ఏదొక దశ వరకు మాత్రమే పెంపకం చేసేటువంటి విధానాన్ని ఈ విధంగా మనం చెప్పబడినటువంటి మొదటి భాగం పాఠం లోపల వర్క్షీట్ అనేది అసైన్మెంట్స్ ఇవ్వబడుతుంది ఇందులో క్వశ్చన్స్ అనేటివి ఇవ్వబడ్డాయి ఇవి మళ్ళోసారి మీకు రిపీట్ చేస్తున్నాను ఫస్ట్ వన్ కొక్కాలి కల్చర్ వరిలో చేపల పెంపకం ఈ పెంపక విధానం లోపల వరి పొలంలో చేపలను పెంపకం చేస్తారు ఈ పెంపక విధానం పశ్చిమ బెంగాల్ కేరళ రాష్ట్రంలో ఈ విధానం ద్వారా పెంపకం చేస్తారు కాబట్టి దీనిని పొక్కాలి కల్చర్ అని పరిగణిస్తారు నెక్స్ట్ డిఫైన్డ్ ఇంటెన్సివ్ కల్చర్ సాంద్ర పద్ధతిలో చేపల పెంపకమును నిర్వచింపుము ఈ పెంపక విధానం లోపల కృత్రిమమైనటువంటి ఆహారాన్ని తయారు చేసి వాటికి అందించడం వల్ల చేపలకు అందించడం వల్ల అధిక దిగుబడి సాధించడానికి ఆస్కారం ఉంటుంది ఇటువంటి పెంపక విధానాన్ని సాంద్ర పద్ధతిలో చేపల పెంపకంగా పరిగణిస్తారు నెక్స్ట్ మూడవది డిఫైన్ పెన్ పెన్నులో చేపల పెంపకం తక్కువ నీటి జలాలు కలిగినటువంటి చెరువులలో సరస్సులలో లోతు తక్కువ కలిగినటువంటి ప్రాంతాల్లోపల వెదురు బద్దెలను నిలువుగా వలయాకారంలో ఏర్పాటు చేసి అట్టి నిర్మాణానికి చిన్న రంధ్రాలు కలిగినటువంటి వలను పటిష్టంగా బిగించి ఇట్టి నిర్మాణం లోపల చేప విత్తనాన్ని వేసి పెంపకం చేపట్టేటువంటి విధానాన్ని పెన్నులో చేపల పెంపకం అంటారు నాలుగవది డిఫరెన్షియేట్ బిట్వీన్ కంప్లీట్ ఫిష్ ఫార్మింగ్ రిస్ట్రిక్టెడ్ ఫిష్ ఫార్మింగ్ కంప్లీటింగ్ సంపూర్ణ చేపల పెంపకానికి మరియు పరిమిత చేపల పెంపకానికి మధ్య భేదాలను తెలుపుము సంపూర్ణ చేపల పెంపక విధానం లోపల ఈ విధానములో గ్రుడ్డు దశ నుంచి ప్రౌఢ దశ వరకు పూర్తి స్థాయి చేప దశ వరకు పెంపకం చేపట్టేటువంటి విధానాన్ని సంపూర్ణ చేపల పెంపకం అంటారు పరిమిత చేపల పెంపకం అనగా ఈ పెంపక విధానంలో ఏదో ఒక దశ గ్రుడ్డు లేదా ఫ్రై లేదా ఫింగర్లింగ్ దశ వరకు మాత్రమే పెంపకం చేసేటువంటి
విధానాన్ని పరిమిత చేపల పెంపకంగా పరిగణిస్తాం. ఈ విధంగా సంపూర్ణ పెంపకానికి పరిమిత చేపల పెంపకానికి ఈ విధంగా భేదాలను రాయడానికి వీలుంటుంది. నెక్స్ట్ ఐదవది డిఫైన్ పాలీకల్చర్ బహుళ జాతి చేపల పెంపకంను నిర్వచింపుము. ఒక కుంటల్లో రెండు లేదా అంతకంటే ఎక్కువ జాతి చేపలను కలిపి పెంచేటువంటి విధానాన్నే బహుళ జాతి చేపల పెంపకం అని అంటారు. ఉదాహరణకు ఇండియన్ మేజర్ కార్ప్స్ భారతీయ కార్పు చేపలు కట్ల రావు మృగాలను ఉదాహరణగా ఈ చేపలను ఈ పెంపక విధానంలో ఉపయోగించవచ్చును. నెక్స్ట్ సిక్స్త్ వన్ వాట్ ఈజ్ ఇంటిగ్రేటెడ్ ఫిష్ ఫార్మింగ్ గివ్ ఎగ్జాంపుల్. సమగ్ర చేపల పెంపకం అనగా వరితో పాటు చేపలను పెంపకం చేసేటువంటి విధానాన్ని సమగ్ర చేపల పెంపకం అంటారు. ఉదాహరణకు కోళ్ళు చేపలను కలిపి పెంచడం తర్వాత వరితో చేపలను కలిపి పెంచడం. ఈ విధంగా మీ అసైన్మెంట్స్ అనేటువంటివి మరోసారి చెప్పినటువంటి పాఠం లోపల చూసుకోగలరు. థ్యాంక్స్. అందరికీ నమస్కారము. నా పేరు వి నరసింహస్వామి. నేను గవర్నమెంట్ జూనియర్ కాలేజ్ భీమ్గల్లో ఫిషరీస్ లెక్చరర్గా పనిచేస్తున్నాను. ఈరోజు నేను సెకండ్ ఇయర్ విద్యార్థులకు వీడియో లెసన్స్ సంబంధించిన టాపిక్ థర్డ్ పేపర్ రిజర్వాయర్ ఫిషరీస్ మరియు పోస్ట్ హార్వెస్ట్ టెక్నాలజీ అనే థర్డ్ పేపర్లో యూనిట్ వన్ గురించి వివరించడం జరుగుతుంది. ఇందులో మొట్టమొదటిగా ఇంట్రడక్షన్ ఉపద్ఘాతము. ఏ రిజర్వాయర్ మే బి డిఫైన్డ్ యాజ్ ఏ న్యాచురల్ ఆర్ ఆర్టిఫిషియల్ ప్లేస్ వేర్ వాటర్ ఈజ్ కలెక్టెడ్ అండ్ స్టోర్డ్ ఫర్ యూజ్ ఎస్పెషల్లీ ఫర్ సప్లయింగ్ ఏ కమ్యూనిటీ ఇరిగేషన్ ల్యాండ్ ఫర్నిషింగ్ పవర్ ఎట్సెట్రా. అంటే రిజర్వాయర్ అనగానేమి, సహజ సిద్ధంగా కానీ లేదా కృత్రిమంగా కానీ ఒక ప్రదేశంలో లేదా ఒక ప్రాంతంలో నీటిని నిల్వ చేయడాన్ని రిజర్వాయర్ అని పిలుస్తారు. ముఖ్యంగా ఈ రిజర్వాయర్లోని నీటిని వ్యవసాయ భూములకు మరియు విద్యుత్తును ఉత్పత్తి చేయడానికి ఉపయోగిస్తారు. ఈ రిజర్వాయరు నాలుగు విభాగాలుగా విభజించడం జరిగింది. ఒకటి డ్యామ్స్, రెండు వీర్, మూడవది బ్యారేజ్, నాలుగవది యానికట్. ఇప్పుడు మనం వాటి గురించి తెలుసుకుందాము. మొట్టమొదటిసారిగా డ్యామ్స్, దీనికి డ్యామ్స్కు సంబంధించిన ఈ పటము ఇక్కడ కింద మీకు చూపించడం జరుగుతుంది. ఏ మాన్సోనరీ కాంక్రీట్ బ్యారియర్ బిల్ట్ అక్రాస్ టు అబ్స్ట్రక్ట్ ది ఫ్లో ఆఫ్ స్ట్రీమ్ లీడింగ్ టు ఫార్మేషన్ ఆఫ్ ఏ ఫాస్ట్ ఇంపౌండ్మెంట్ అప్స్ట్రీమ్ ఆఫ్ ది బ్యారికేడెడ్ సైట్. ద డ్యామ్స్ హ్యావ్ బీన్ రిఫర్డ్ టు యాజ్ ఏ టెంపుల్స్ ఆఫ్ ఇండియా. ఈ డ్యామ్స్ ముఖ్యంగా ఏదైతే ప్రవహించే నీటికి ఒక సిమెంటు కాంక్రీటుతో కానీ లేదా ఒక అడ్డుకట్ట వేసి నీటిని నిల్వ ఉంచడాన్నే డ్యామ్ అంటారు. అంటే మనము ఈ నీటిని నిల్వ ఉంచడానికి అడ్డుకట్ట వేసేదాన్ని డ్యామ్ అంటారు. ఈ డ్యామ్ని మన మొట్టమొదటి ప్రైమ్ మినిస్టర్ జవహర్లాల్ నెహ్రూ గారు టెంపుల్స్ ఆఫ్ ఇండియా అని పిలవడము జరిగింది. ఈ డ్యామ్స్ నుంచి వాటర్ని తూముల ద్వారా కానీ కెనాల్స్ ద్వారా కానీ బయటకు పంపించడము జరుగుతుంది. సెకండ్ వీర్, దీనికి సంబంధించిన వీర్కి సంబంధించిన ఈ రిజర్వాయర్ గురించి కూడా కింద మీకు పటం ద్వారా చూపించడం జరుగుతుంది. ఏ స్మాల్ డ్యామ్ ఇన్ ఏ రివర్
ఆర్ ఏ స్ట్రీమ్ ఆర్ ఎన్ అబ్స్ట్రక్షన్ ప్లేస్డ్ అక్రాస్ ఏ స్ట్రీమ్ టు కాజ్ ది వాటర్ టు పాస్ త్రూ ఏ పర్టికులర్ ఓపెనింగ్ అంటే ఈ వీర్ అనే డ్యామ్ ఏదైతే ఉందో ముఖ్యంగా ఇది రిజర్వాయర్ అంటే మంచిని రిజర్వాయర్ అనేది మంచినీటికి సంబంధించినదే ఉంటుంది ఇది రివర్ ద్వారా కానీ లేదా చిన్న చిన్న స్ట్రీమ్ల ద్వారా కానీ ఒక అడ్డుకట్ట వేసి ఆ నీటిని బయటకు ఒక ఓపెనింగ్ ఒక ద్వారం ద్వారా బయటకు పంపించడాన్నే వీర్ అని పిలుస్తారు నెక్స్ట్ బ్యారేజ్ ఈ బ్యారేజ్ సంబంధించిన డయాగ్రామ్ కూడా మీకు ఇక్కడ పటం కూడా ప్రతిదానికి అన్నిటికి సంబంధించిన డయాగ్రామ్స్ మీకు చూపించడం జరుగుతుంది ఈ బ్యారేజ్ అనగా ఆఫెన్ అప్లైడ్ టు వియర్స్ విత్ స్లూయిస్ ఓపెనింగ్ అంటే వియర్స్ లాగానే ఇది కూడా బ్యారేజ్ అనేది నిర్మితమై ఉంటుంది ఇది కూడా ఒక స్లూయిస్ ఓపెనింగ్ చిన్న తూము ద్వారా నీటిని బయటకు పంపించడము జరుగుతుంది నెక్స్ట్ యానీకట్కు సంబంధించిన డయాగ్రామ్ కూడా పటం కూడా ఇక్కడ మీకు స్పష్టంగా ఇక్కడ మీకు అవుపిస్తుంది చూడండి ఇట్ ఈజ్ ఎ లో బ్యారేజ్ బిల్ట్ ప్రైమర్లీ ఫర్ ఇరిగేషన్ పర్పస్ ముఖ్యంగా ఈ యానీకట్ డ్యామ్ ద్వారా వచ్చే లో ఏదైతే అంటే ఇది మిగతా డ్యామ్ల కంటే ఇది ఎత్తు తక్కువగా ఉంటుంది దీని నుంచే వాటర్ బయటకు వచ్చే వాటర్ ముఖ్యంగా వ్యవసాయ భూములకు మాత్రమే ఎక్కువగా ఉపయోగిస్తారు నెక్స్ట్ టాపిక్ రిజర్వాయర్స్ ఆర్ క్లాసిఫైడ్ జనరల్లీ యాజ్ ముఖ్యంగా మనం ఈ రిజర్వాయర్స్ అనేది కూడా మూడు రకాలుగా విభజించబడింది అంటే వాటి యొక్క సైజుని ఆధారంగా చేసుకొని మూడు రకాలుగా విభజించడం జరిగింది ఒకటి స్మాల్ రిజర్వాయర్ రెండవది మీడియం రిజర్వాయర్ మూడవది లార్జ్ రిజర్వాయర్ అంటే చిన్నవిగా ఉండే రిజర్వాయర్లు ముఖ్యంగా 100-1000 హెక్టార్ల కంటే తక్కువగా ఉంటే వాటిని స్మాల్ రిజర్వాయర్స్ అని పిలుస్తారు మీడియం రిజర్వాయర్ల యొక్క సైజ్ ఏ రకంగా ఉంటుందంటే 1000 నుంచి 5000 హెక్టార్ల వరకు ఉండే ఏవైతే రిజర్వాయర్లు ఉంటాయో వాటిని మీడియం రిజర్వాయర్లు అని పిలుస్తారు మోర్ దాన్ 5000 హెక్టార్స్ అంటే 5000 కంటే ఎక్కువగా ఉంటే అటువంటి రిజర్వాయర్లను పెద్ద రిజర్వాయర్లు లేదా లార్జ్ రిజర్వాయర్లు అని పిలుస్తారు మన దేశంలో 19,370 రిజర్వాయర్స్ అవుపిస్తాయి టోటల్గా ఈ రిజర్వాయర్స్ 31,53,366 హెక్టార్ల వాటర్ సర్ఫేస్ ఏరియాని కలిగి ఉన్నాయి నెక్స్ట్ టాపిక్ ఫిష్ ఫానా అంటే ఈ రిజర్వాయర్లో అగుపించే మనకు జంతుజాలం ఏమేమిటి ముఖ్యంగా ఈ రిజర్వాయర్ అంటే ఫ్రెష్ వాటర్ సంబంధించింది కాబట్టి మనకు ఫ్రెష్ వాటర్లో అంటే మంచినీటిలో నివసించే చేపలే మనకు ఎక్కువగా రిజర్వాయర్ నుంచి లభిస్తాయి దీనికి సంబంధించిన డయాగ్రామ్ కూడా మీకు ఇక్కడ అంటే ఈ ఫిష్ ఫానకు సంబంధించిన డయాగ్రామ్ కూడా మీకు ఇక్కడ చూపించడము జరుగుతుంది ముఖ్యంగా ఈ రిజర్వాయర్లో అవపించే జంతుజాలాలలో ముఖ్యంగా ఇండియన్ మేజర్ కార్ప్స్ మొట్టమొదటిసారిగా అంటే భారతదేశంలో ఎక్కువగా పెంచే చేపలే ఇండియన్ మేజర్ కార్ప్స్ అని పిలుస్తారు అంటే ఇవి ఎటువంటి వాతావరణ పరిస్థితులు ఉన్నా కానీ తట్టుకొని ఎటువంటి ఆహార అలవాట్లకు పోటీ లేకుండా జీవించి మనకు లాభదాయకంగా మనకు ఉంటాయి కాబట్టి వీటిని ఇండియన్ మేజర్ కార్ప్స్ అని పిలుస్తారు ఇవి ముఖ్యంగా మన తెలంగాణలో కానీ ఆంధ్రలో కానీ ఎక్కువగా ఈ జాతులను పెంచడం జరుగుతుంది అందులో ముఖ్యమైనవి కట్లా లేబియో రోయిటా మరియు లేబియోకు సంబంధించిన స్పీసీస్ సిరియానా మృగాల కూడా ఉంటుంది అంటే కట్లా రోహు మృగాల ఈ మూడు జాతుల్ని ఇండియన్ మేజర్ కార్ప్స్ అని పిలుస్తారు వీటిని లోకల్గా మనం ఇక్కడ మనకు ఇవన్నీ చేపలు కూడా మనకు లోకల్గా అగుపిస్తాయి మార్కెట్లో మనము ఫిష్ మార్కెట్ పోయినప్పుడు ఇవన్నీ కూడా అగుపిస్తాయి బొచ్చలు కానీ రవ్వాటలు కానీ మెరుగు చేపలు ఏవైతే ఉంటాయో ఇవి లోకల్ నేమ్స్ అన్నట్టు అంటే సాధారణంగా మనము
ఆ ప్రాంతంలో పిలిచే పేర్లు అన్నట్టువి. నెక్స్ట్ మహాషీర్స్ అంటే కమర్షియల్లీ ఇంపార్టెంట్ ఫిషెస్ అంటే మనకు ఆర్థికంగా ఉపయోగపడే చేపలు టార్ టార్ క్యూటీటోరా ఎగ్జోగోనోలెపిస్ ఎట్సెట్రా ఇవన్నీ కూడా ఆర్థికంగా ఉపయోగపడే చేపలు రిజర్వాయర్లో పెంచడం జరుగుతుంది. అదేవిధంగా మైనర్ కార్ప్స్ చిన్న జాతులు, చిన్న జాతులు ఏమేమిటి, సిరియాన మృగాలు కానీ తర్వాత మిగతా చిన్న చిన్న జీవులన్నీ కూడా మైనర్ కార్ప్స్ అని పిలుస్తారు. తర్వాత విదేశీ చేపలు, వీటిని ఎగ్జోటిక్ ఫిషెస్ అని కూడా పిలుస్తారు. ముఖ్యంగా ఈ చేపల యొక్క విత్తనాన్ని అంటే ఇప్పుడు మనం మన దగ్గర మన వీటి యొక్క విత్తనము మనం పెంచుతున్నాము మన దగ్గర లభిస్తుంది. ఇంతకు పూర్వము మనం వేరే దేశాల నుంచి తీసుకువచ్చి ఇక్కడ మన మన ప్రాంతంలో పెంచినాము కాబట్టి వీటిని విదేశీ చేపలు అని పిలుస్తారు, ఎగ్జోటిక్ ఫిషెస్ అంటారు. ఇందులో ముఖ్యమైనవి వెండి చేప, గడ్డి చేప, సాధారణ చేప, సిల్వర్ కార్ప్, గ్రాస్ కార్ప్, కామన్ కార్ప్. ఇవి కూడా మనకు సాధారణంగా మన లోకల్ ఫిష్ మార్కెట్లో ఇవన్నీ కూడా అగుపిస్తాయి. అంటే ఈ బంగారు తీగ కానీ, వెండి చేప కానీ, గడ్డి చేప కానీ. నెక్స్ట్ అదేవిధంగా ముఖ్యమైన చేపలు అంటే అందరూ ఇష్టపడే ముఖ్యమైన చేపలు ఇంకోటి ఏంటంటే మరెల్స్. వీటిని సాధారణంగా లోకల్గా మనం ఏమని పిలుస్తామంటే వీటిని మొట్ట చేపలు అని పిలుస్తాము. ఇవన్నీ కూడా చిన్న జాతులకు చెందినవి. చిన్న మారూలియస్, చిన్న స్ట్రయేటస్, చిన్న గ్యాచువా, ఇవన్నీ మొట్ట చేపలు అంట మనము అంటే లోకల్ నేమ్ అంటే సాధారణంగా వీటిని మన ఈ పేర్లతో పిలుస్తాము. వీటిని మరెల్స్ అని పిలుస్తాము. వీటి యొక్క ఫ్లెష్ ఏదైతే వీటి యొక్క మాంసం ఏదైతే ఉంటుందో రుచికరంగా ఉంటుంది, ముళ్ళు కూడా తక్కువగా ఉంటుంది కాబట్టి వీటిని అందరూ తినడానికి చాలామంది ఇష్టపడతారు. వీటితో పాటు ఎయిర్ బ్రీతింగ్ ఫిషెస్ అంటే గాలి పీల్చే చేపలు, కొన్ని చేపలు ఏమైతే అంటే నీటిలో ఉన్నప్పుడు గిల్స్ ముప్పల ద్వారా శ్వాసిస్తుంటాయి, అవి బయటకు వచ్చినప్పుడు వాటి యొక్క ఊపిరితిత్తుల ద్వారా కానీ తర్వాత వేరే శ్వాసాంగాల ద్వారా కానీ అవి గాలిని పీల్చడము జరుగుతుంది. ముఖ్యంగా అవి అందులో మనకు అగుపించే జాతి క్లారియస్ బట్రకస్. ఇవే కాకుండా ఇంకా రిజర్వాయర్లో అగుపించే ముఖ్యమైన చేపలు క్యాట్ ఫిషెస్ అంటే జల్ల చేపలు అని పిలుస్తారు వీటిని సాధారణంగా. అంటే ఈ జల్ల చేపలను ఏ విధంగా మనం గుర్తించుతామంటే ఈ చేపల యొక్క ముందు భాగంలో మీసాల వంటి ఆకారాలు అగుపిస్తాయి తల భాగంలో, వాటిని బార్బుల్స్ అని పిలుస్తాము. అటువంటి చేపలను ఏమంటామంటే క్యాట్ ఫిషెస్ జల్ల చేపలు, పిల్లి చేపలు అని పిలుస్తారు. ఇందులో ముఖ్యంగా మనకు ఎక్కువగా అవపించే జాతులు వల్లాగో అట్టు, పంగాసియస్ పంగాసియస్. అదేవిధంగా వీడి ఫిషెస్ అంటే మొక్కలను తొలగించే చేపలు. వీడి ఫిషెస్ ఏమేమిటి అంటే అంబాసిస్, పంటియస్, తర్వాత గాడూసియా. ఈ చేపలు కూడా ఈ రిజర్వాయర్లో అగుపిస్తాయి. వీటితో పాటు ఫిదర్ బ్యాగ్స్, ఫిదర్ బ్యాగ్స్ అనే చేపలు కూడా ఈ రిజర్వాయర్లో మంచినీటిలో అగుపిస్తాయి. అందులో ముఖ్యమైనవి నోటాప్టరస్ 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 చీటాల, ఇవన్నీ కూడా మనకు ఈ రిజర్వాయర్లో అగుపించే జాతులు. ఇవన్నీ ఇవన్నీ కూడా ఫిష్ ఫానా కిందికి వస్తాయి. నెక్స్ట్ టాపిక్ పోస్ట్ హార్వెస్ట్ టెక్నాలజీ ఆఫ్ ఫిషరీస్ అంటే చేపల్ని మనము పోస్ట్ హార్వెస్ట్ టెక్నాలజీ అంటే చేపల్ని మనము పట్టిన తర్వాత వాటిని మనము ఏ విధంగా మనము జాగ్రత్తలు తీసుకోవాలి, ఏ విధంగా వాటిని మనము పెంచాలి, ఏ విధంగా వాటిని తగు జాగ్రత్తలు తీసుకోవాలనే దాని గురించి పోస్ట్ హార్వెస్ట్ టెక్నాలజీలో చూపించడం జరుగుతుంది. దీనికి సంబంధించిన డయాగ్రామ్స్ కూడా మీకు చూపించడం జరుగుతుంది. ఇక్కడ పోస్ట్ హార్వెస్ట్ ఫిషరీస్ కంప్రైజెస్ ది యాక్టివిటీస్ దట్ టేక్స్ ప్లేస్ ఫ్రమ్ ది ఫిష్ ఈజ్ హార్వెస్టెడ్ అంటిల్ ఇట్ ఈస్ కన్జ్యూమ్డ్ అంటే ఈ మనం చేపల్ని పట్టిన తర్వాత వాటిని ఇంకో ప్రాంతానికి తీసుకుపోయేటప్పుడు టోటల్గా ఆ ఫిషెస్ అన్నీ కూడా
అమ్ముడిపోయే వరకు మనం వాటిని తగు జాగ్రత్తలు తీసుకోవాలి. నెక్స్ట్, యాజ్ ఫిష్ ఈజ్ క్విక్లీ పెరిషబుల్ కమోడిటీ, కేర్ మస్ట్ బి టేకన్ ఇన్ ప్రిజర్వింగ్ ది ఫిష్. అంటే చేపల్ని మనము హార్వెస్ట్ అంటే పట్టిన తర్వాత వాటిని మనము కుళ్ళిపోకుండా చెడిపోకుండా వాటిని తగు జాగ్రత్తలు తీసుకుంటూ మనము చేపల్ని భద్రపరచాలి. నెక్స్ట్, వెన్ ది ఫిషెస్ ఆర్ కాట్ ఇన్ ఎ గ్రేటర్ నంబర్ దాన్ నంబర్ ఆఫ్ కన్జంప్షన్ ఆఫ్ దేర్ ప్రిజర్వేషన్ బికమ్స్ ఏ నెసెసిటీ. ఎప్పుడైతే మనకు ల్యాండింగ్ సెంటర్లో కానీ మనకు ఫిష్ మార్కెట్లో మనం తీసుకుపోయినప్పుడు చేపల్ని మనం పట్టిన తర్వాత ఆ చేపలు మనకు ఎక్కువగా ఉంటాయి, అంటే మనము వినియోగించడానికంటే ఎక్కువగా మనకు లభించినప్పుడు ఆ చేపల్ని మనము ఖచ్చితంగా భద్రపరచాలి, లేకుంటే ఆ చేపలు చెడిపోవడానికి ఆస్కారం ఉంటుంది. ముఖ్యంగా చేపలు చెడిపోతాయంటే ఎక్కువసేపు నీటి నుంచి బయటకు రాగానే అవి బ్యాక్టీరియల్ యాక్షన్ ద్వారా కానీ లేకపోతే ఎంజైమిటిక్ యాక్షన్ ద్వారా కానీ చేపలు చెడిపోవడానికి ఆస్కారం ఉంటుంది. కాబట్టి వాటిని ఎట్టి పరిస్థితుల్లో మనము భద్రపరిచి తాజాగానే వాటిని మనము అమ్మాలి. నెక్స్ట్, ఏ లార్జ్ పార్ట్ ఆఫ్ ది క్యాచ్ ఈజ్ ప్రాసెస్డ్ బై ట్రెడిషనల్ మెథడ్స్ ఆఫ్ సన్ డ్రైయింగ్, సాల్టింగ్ అండ్ స్మోకింగ్. అంటే మనకు ముఖ్యంగా మనం ఈ లోకల్ ల్యాండింగ్ సెంటర్ నుంచి రిజర్వాయర్ల నుంచి మనం చేపల్ని పడతాం కాబట్టి, చెరువుల నుంచి కానీ మనం పడతాం కాబట్టి, కెనాల్స్ నుంచి కానీ పడతాం కాబట్టి, అక్కడ సాంప్రదాయక పద్ధతిలో ఆగుపించే పద్ధతులను మనం ఉపయోగించి వాటిని భద్రపరచాలి. అందులో ముఖ్యమైనవి ఏమిటి, సన్ డ్రయింగ్ ఎండబెట్టడము, సాల్టింగ్ ఉప్పులో భద్రపరచడము, మరియు స్మోకింగ్ అంటే పొగ చూరించడము, తర్వాత ఐసింగ్ కూడా చేస్తారు ముఖ్యంగా, అంటే మంచులో కూడా భద్రపరుస్తారు. ఇవన్నీ కూడా ఇటువంటి పద్ధతులను ఉపయోగించి చేపలు చెడిపోకుండా మనము చూసుకోవాలి. నెక్స్ట్ టాపిక్, గుడ్ హ్యాండ్లింగ్ ప్రాక్టీసెస్ హార్వెస్టింగ్ అండ్ పోస్ట్ హార్వెస్టింగ్. ఈ గుడ్ హ్యాండ్లింగ్ ప్రాక్టీసెస్లో మనము నేర్చుకునే అంశాలు ఏమేమిటి అంటే, బిఫోర్ కిల్లింగ్ స్టాప్ యూజింగ్ యాంటీబయాటిక్స్ ఇన్ ది పాండ్ ప్రిఫరేబ్లీ 14 డేస్ బిఫోర్ హార్వెస్ట్. ఎప్పుడైతే మనము చేపల్ని మనము పడుతున్నామో 14 రోజుల కంటే ముందే వాటికి యాంటీబయాటిక్స్ అనేది వాటిని మనము ఆపేయాలి, యూజ్ అంటే ఉపయోగించకూడదు యాంటీబయాటిక్స్ని. తర్వాత స్టాప్ ఫీడింగ్ ఫిష్ 1 డే బిఫోర్ హార్వెస్ట్, అంటే చేపల్ని ఒక రోజు ముందు మనం పడుతున్నామంటే వాటికి ఫుడ్ అంటే ఆహారాన్ని ఇవ్వడాన్ని కూడా మనము ఆఫ్ చేయాలి అంటే ఇవ్వకూడదు. నెక్స్ట్, వైల్ కిల్లింగ్ ఫిష్ షుడ్ బి కిల్డ్ క్విక్లీ విత్ ఎ లిటిల్ స్ట్రెస్ యాజ్ పాసిబుల్. అంటే ఒక కొలనులో కానీ రిజర్వాయర్లో కానీ ఒక మంచినీటి వ్యవస్థలో కానీ చేపల యొక్క సాంద్రత, చేపల యొక్క ఏదైతే సంఖ్య ఏదైతే ఉంటుందో ఎక్కువగా ఉంటే అవి తొందరగా స్ట్రెస్ అంటే తొందర స్ట్రెస్ ప్రభావంతో తొందరగా చెడిపోవడానికి ఆస్కారం ఉంటుంది. మ్యాచ్యూర్డ్ ఆర్ జస్ట్ స్పానర్డ్ ఫిష్ షుడ్ నాట్ బి కాట్. మనం అందులో అవిపించే చేపలలో మనకు మ్యాచ్యూర్డ్ అంటే అప్పుడే మన గుడ్లని శుక్ర కణాలు కానీ గుడ్లను కానీ మనకు బ్రీడర్స్ బ్రూడర్స్ ఏ విధంగా మనం పిలుస్తామో అటువంటి చేపల్ని మనము పట్టకూడదు, ఎందుకంటే అవి నెక్స్ట్ మనము వాటిని మనం బయటకు తీసి వాటి ద్వారానే మనము చేప పిల్లలని ఉత్పత్తి చేయవచ్చును. నెక్స్ట్, గుడ్ క్వాలిటీ ఫిష్ షుడ్ నాట్ డ్యామేజ్. అంటే మంచి చేపలను ఎప్పుడు కూడా మనము వాటిని మనము నిర్మూలించకూడదు, వాటిని షుడ్ నాట్ డ్యామేజ్ అంటే ఎటువంటి మనము డ్యామేజ్ని కల్పించకూడదు మంచి గుడ్ క్వాలిటీ ఫిషెస్ని. నెక్స్ట్, గ్రేడింగ్ అండ్ సార్టింగ్. గ్రేడ్ అండ్ సార్ట్ ది ఫిష్ అకార్డింగ్ టు స్పీసీస్ సైజ్ అండ్ ఫ్రెష్నెస్. అంటే మనం ఏదైతే చేపల్ని మనం హార్వెస్ట్ చేస్తామో హార్వెస్ట్ చేసిన తర్వాత ఆ చేపల యొక్క జాతులను బట్టి
ఆకారాన్ని బట్టి వాటి యొక్క తాజాదనాన్ని బట్టి మనము వాటిని వేరు వేరు పరచాలి. అంటే ఒక్కొక్క జాతులు ఒక రకంగా ఉంటాయి. అంటే ఇప్పుడు కట్లా జాతి ఉంటుంది, లేబియో జాతి ఉంటుంది, కామన్ కార్ప్ జాతి ఉంటుంది. వాటి యొక్క సైజులను, వాటి యొక్క జాతులను, అందులో మంచి చేపలని మనము ఎన్నుకొని వాటిని మనము వాటిని సార్టింగ్ అనే అంటే వాటిని ఆ పద్ధతిలో మనము అమర్చుకోవాలి. నెక్స్ట్, డ్యామేజ్డ్ అండ్ బ్రెస్డ్ ఫిష్ షుడ్ నాట్ బి సోల్డ్. అంటే చెడిపోయిన చేపలు కానీ కుళ్ళిపోయిన చేపలు కానీ ఎట్టి పరిస్థితుల్లో కూడా మనము వినియోగదారులకు కన్జ్యూమర్కు మనము అమ్మకూడదు. నెక్స్ట్, ప్యాకింగ్. ఫిష్ షుడ్ బి ప్యాక్డ్ కేర్ఫుల్లీ టు అవాయిడ్ ట్విస్టింగ్. అంటే చేపల్ని మనము ఒక ప్రాంతం నుంచి ఇంకొక ప్రాంతానికి తీసుకుపోయేటప్పుడు మనము ప్యాక్ చేసేటప్పుడు తగు జాగ్రత్తలను మనము తీసుకోవాలి. కీప్ ది ఫిష్ ఆల్వేస్ ఇన్ ఐస్ ఈవెన్ వైల్ సెల్లింగ్. మనము ఎప్పుడైతే మనం ల్యాండింగ్ సెంటర్ నుంచి చేపల్ని పడతామో ఆ చేపల్ని మనము అమ్మే వరకు కూడా చెడిపోకుండా కుళ్ళిపోకుండా వాటిని మంచులో ఉంచి వాటిని మనము మార్కెట్లో అమ్మాలి. నెక్స్ట్, ట్రాన్స్పోర్టేషన్, రవాణా. అవాయిడ్ ఎక్సెస్ హ్యాండ్లింగ్ ఆఫ్ ఫిష్. మనము రవాణా చేసేటప్పుడు మనము కొన్ని బాక్సులను ఎన్నుకుంటాము, మనము కొన్ని టిన్లను ఎన్నుకుంటాము. అందులో ఎన్ని ఎంత ఎంత కెపాసిటీ ఉంటుంది, ఎన్ని రకాల ఎంత చేపలు ఒక అలా ఎంతవరకు పడతాయి అనే మట్టు మట్టుకే మనం ఆ చేపల్ని నిల్వ ఉంచాలి. అంతకంటే ఎక్కువగా మనము ఉంచకూడదు. నెక్స్ట్, అవాయిడ్ అన్ప్యాకింగ్ అండ్ రీప్యాకింగ్ డ్యూరింగ్ ట్రాన్స్పోర్టేషన్. అంటే మనము ప్యాకింగ్ చేసి మనము మనం వేరే ప్రాంతాలకు తీసుకుపోయేటప్పుడు ప్యాకింగ్ అనేది కూడా కరెక్ట్ పద్ధతిలో ఉండాలి. ఇది రిజర్వాయర్ ఫిషరీస్ అండ్ పోస్ట్ హార్వెస్టింగ్ టెక్నాలజీకి సంబంధించిన ఇది మొత్తము దానికి సంబంధించిన మొత్తం దీనికి ఇంట్రడక్షన్. మరి ఇవన్నీ టాపిక్స్ అంటే మనము తర్వాత ఫిష్ పానా, తర్వాత పోస్ట్ హార్వెస్ట్ టెక్నాలజీ గురించి, అంటే ఇందులో ముఖ్యంగా రెండు పాఠాల గురించి చెప్పడం జరుగుతుంది. ఒకటి రిజర్వాయర్ల గురించి ముఖ్యంగా, నెక్స్ట్ పోస్ట్ హార్వెస్ట్ టెక్నాలజీ, రెండింటి గురించి వివరించడం జరిగింది. దానికి సంబంధించిన డయాగ్రామ్స్, తర్వాత దానికి సంబంధించిన టాపిక్స్ అన్నీ కూడా ఇప్పటి వరకు మీకు చెప్పడం జరిగింది. దీని తర్వాత ఈ చాప్టర్కు సంబంధించిన క్వశ్చన్స్ ఏవైతే ఉన్నాయో ఇవి మీకు చెప్పడం జరుగుతుంది. ఇవన్నీ కూడా మీరు శ్రద్ధగా విని ఇవన్నీ కూడా మీకు తర్వాత మీరు ఈ లెసన్స్ల ద్వారా మీరు దాన్ని వెరిఫై చేసుకోవచ్చు. ఇవన్నీ దీనికి సంబంధించిన టాపిక్స్ ఏవైతే ఉన్నాయో అన్నీ కూడా ఈ లెసన్స్లో మీకు అగుపిస్తాయి. ఇందులో ముఖ్యంగా మనకు వెరీ వెరీ ఇంపార్టెంట్ షార్ట్ ఆన్సర్స్ కాబట్టి మీకు షార్ట్ ఆన్సర్స్ గురించి ఫస్ట్ వివరించడం జరుగుతుంది. ఇందులో ఫస్ట్ డిఫైన్ రిజర్వాయర్. రిజర్వాయర్ అనగానేమి అనేది ఫస్ట్ క్వశ్చన్. అవి 2 మార్క్స్ క్వశ్చన్సే ఉంటాయి కాబట్టి ఇవి చాలా చిన్న క్వశ్చన్స్, 1-2 పదాలలోనే మీరు ఆన్సర్సు చేయాలి. రిజర్వాయర్ అంటే ప్రవహించే నీటికి మనము అది సహసిద్ధంగా కానీ లేదా కృత్రిమంగా కానీ మనం ప్రవహించే నీటికి ఒక అడ్డుకట్ట వేసి లేదా ఒక డ్యామును కట్టి నీటిని ఒక ప్రాంతంలో నిల్వ చేయడాన్నే రిజర్వాయర్ అని పిలుస్తారు. సెకండ్ క్వశ్చన్, వాట్ ఈజ్ రిజర్వాయర్ ఫిషరీస్? రిజర్వాయర్ ఫిషరీస్ అనగానేమి, డిఫైన్, వివరించము. రిజర్వాయర్ ఫిషరీస్ అంటే ఏంది? ఫిషరీస్ అంటే ఏంది? మత్స్య పరిశ్రమ. అంటే రిజర్వాయర్లో అవపించే ఫిష్ ఫానా ఏదైతే ఉంటుందో, జీవులు ఏవైతే ఉంటాయో వాటిని గురించి చెప్పడాన్నే రిజర్వాయర్ ఫిషరీస్ అని పిలుస్తారు. నెక్స్ట్, 3వది, వాట్ ఈజ్ ఇంపాక్ట్ ఆఫ్ డ్యామ్స్ ఆన్ ఫిషెస్? అంటే ఈ
ఈ డ్యామ్స్ ఏవైతే మనం అడ్డుకట్ట వేసి ఏదైతే నిల్వ ఉంచుతామో నీటిని అందులో చేపల యొక్క చేపల పైన వాటి యొక్క ప్రభావము ఏ విధంగా ఉంటుంది అంటే అవి ఒకే ప్రాంతంలో నీటిలో ఉండే నీటి నిల్వలలోనే నివసిస్తాయి కాబట్టి మనకు చేపల యొక్క ఉత్పత్తి కూడా మనకు మనం ఎక్కువగా తీసుకుంటాం అంటే బయట పోవడానికి ఎక్కువ ఆస్కారం ఉండదు అందులోనే జాలర్లు కానీ కొన్ని వలలను ఉపయోగించి విసిరే వల కానీ గిల్ వల కానీ అటువంటి వలలను ఉపయోగించి చేపలను పట్టడము జరుగుతుంది ఫోర్త్ క్వశ్చన్ వాట్ ఆర్ ది కాజెస్ ఫర్ ఫిష్ డికంపోజ్ అంటే చేపలు చెడిపోవడానికి గల కారణాలేమిటి ముఖ్యంగా చేపలు చెడిపోవడానికి కారణం ఏముంటుంది చేపలు ఏమైనా బయటకు పట్టగా హార్వెస్ట్ చేసినప్పుడు బయట తీసుకొచ్చినప్పుడు ఒడ్డుకు తీసుకొచ్చినప్పుడు చేపలు కొన్ని గంటల తర్వాత కొన్ని కొన్ని చేపలు ఇంకా కొద్ది ఎక్కువ టైం తీసుకుంటుంది ఎక్కువ సమయం తీసుకుంటుంది చెడిపోవడానికి ఆస్కారం ఉంటుంది ముఖ్యంగా బ్యాక్టీరియల్ యాక్షన్ కానీ లేదా ఎంజైమాటిక్ యాక్షన్ కానీ వీటి యొక్క చర్యల వలన చేపలు చెడిపోవడానికి ఆస్కారం ఉంటుంది కాబట్టి ఇవి చెడిపోకుండా మనము తగు జాగ్రత్తలు తీసుకోవాలి నెక్స్ట్ క్వశ్చన్ వాట్ ఆర్ ది ప్రిన్సిపల్ ప్రాసెస్ ఎంప్లాయ్డ్ టు చెక్ ది ఫిష్ స్పాయిలేజ్ అంటే మనము చేపలు చెడిపోకుండా ఎటువంటి అంటే మనం అక్కడ అందులో మనం ఎక్కడైతే రిజర్వాయర్లో వేస్తామో అక్కడ చేపలు చెడిపోకుండా చూడడానికి మనం కొందరిని అపాయింట్మెంట్ చేసుకుంటాం జాలర్లను వాళ్ళు ఎప్పటికప్పుడు ఆ చేపలు తాజాగా ఉన్నాయా చెడిపోతున్నాయా అవనే దాన్ని మనము కొన్ని లక్షణాలను బట్టి మనము వాటిని గుర్తించి వాటిని వేరు చేయాలి నెక్స్ట్ సిక్స్త్ క్వశ్చన్ విచ్ సాల్ట్స్ అండ్ యాసిడ్స్ ఆర్ యూజ్డ్ ఇన్ ప్రిజర్వేషన్ ఆఫ్ ఫిష్ చేపలను మనము భద్రపరచడానికి ఉపయోగించే సాల్ట్స్ ఏంటి యాసిడ్స్ ఏంటి ముఖ్యంగా మనం ఉప్పు ద్రావణంలో చేపల్ని మనం భద్రపరుస్తాం అదొకటి అదేవిధంగా మనము ఈ పొటాషియం పరమంగా నేటి కానీ అటువంటి దాంట్లో కూడా చేపల్ని మనము నిల్వ వాటిని మనం శుభ్రం చేసి చేపలు చెడిపోకుండా కూడా ఉంచవచ్చును నెక్స్ట్ రైట్ అబౌట్ గుడ్ హ్యాండ్లింగ్ ప్రాక్టీసెస్ ఇన్ ఫ్రెష్ వాటర్ ఫిష్ హార్వెస్ట్ ది అండ్ పోస్ట్ హార్వెస్ట్ గుడ్ హ్యాండ్లింగ్ చేయడానికి మనము చేపల్ని మనము ఎటువంటి జాగ్రత్తలు తీసుకోవాలి ఆ గుడ్ హ్యాండ్లింగ్ గురించి కూడా మీకు చెప్పడం జరిగింది ముఖ్యంగా మనము గుడ్ హ్యాండ్లింగ్స్ లో మనము వైల్డ్ కిల్లింగ్ తర్వాత బిఫోర్ కిల్లింగ్ గ్రేడింగ్ అండ్ సార్టింగ్ ప్యాకింగ్ ట్రాన్స్పోర్టేషన్ ఈ పద్ధతులను ఆగుపించి మనం ఉపయోగించి గుడ్ హ్యాండ్లింగ్ హార్వెస్ట్ లో మనము ఉపయోగిస్తాము నెక్స్ట్ రైట్ ది మోస్ట్ ఇంపార్టెంట్ థింగ్స్ టు లుక్ ఫర్ ది ఫ్రెష్నెస్ ఫిష్ ముఖ్యమైన ఇంపార్టెంట్ క్యారెక్టర్ ఏంటంటే మనం చేపలు తాజాగా ఉండడానికి ముఖ్యమైన లక్షణం ఏదంటే చేపల్ని మనం పట్టుకున్నప్పుడు చేప యొక్క శరీరం పైన మ్యూకస్ గ్రంథులు అనేటివి మనకు బయటకు వస్తుంటాయి జారే స్వభావం కలిగి ఉంటాయి అవి మనం బయట తీసుకొచ్చినప్పుడు అవి టైం ఎక్కువైనా కొద్ది ఏమైందంటే కుళ్ళిపోవడానికి ఆస్కారం ఉంటుంది ఈ మ్యూకస్ గ్రంథులు అనేటివి కూడా బయటకు విడుదల కాకుండా ఉంటుంది అన్నట్టు అందు గురించి మనం వాటిని తగు జాగ్రత్తలు తీసుకొని చేపలను ఫ్రెష్నెస్ గా ఉండేటట్లు మనము చూసుకోవాలి నెక్స్ట్ డిఫైన్ పోస్ట్ హార్వెస్ట్ ఫిషరీస్ అంటే చేపలను పట్టిన తర్వాత మనము ఎటువంటి జాగ్రత్తలు తీసుకోవాలి ఏ విధంగా మనము గుడ్ హ్యాండ్లింగ్ చేయాలి వాటి గురించి చెప్పేదాన్ని మనం పోస్ట్ హార్వెస్ట్ టెక్నాలజీలో వివరించి పోస్ట్ హార్వెస్ట్ ఫిషరీస్ లో మనము తెలుసుకోవడం జరుగుతుంది నెక్స్ట్ లాస్ట్ క్వశ్చన్ వాట్ ఈజ్ కాల్డ్ బ్యారేజ్ బ్యారేజ్ అనగానేమి బ్యారేజ్ అనేది కూడా ఇదొక మనము రిజర్వాయర్లో మనము ఉపయోగించే మనం రిజర్వాయర్లో మనం డివైడ్ చేసినప్పుడు ఇలా థర్డ్ మనము డ్యామ్స్ వీర్ బ్యారేజ్ అనేది కూడా ఆఫ్ అన్ అప్లైడ్ టు వియర్స్ ప్రొవైడెడ్ విత్ స్లోయిస్ ఓపెనింగ్ అనేది ఉంటుంది ఇవన్నీ కూడా షార్ట్ క్వశ్చన్కు సంబంధించినవి ఇవన్నీ కూడా మీకు
ఈ లాంగ్ క్వశ్చన్స్ అన్నీ కూడా ఈ టాపిక్స్లోనే ఉంటాయి మీకు అన్నీ కూడా. కాబట్టి మీరు ఇవన్నీ కూడా ఈ పాఠం ఈ లెసన్స్లో మీరు ఏవైతే క్వశ్చన్స్ మీకు ఇప్పుడు చెప్పడం జరిగిందో వివరించడం జరిగిందో ఇవన్నీ కూడా మీకు ఈ లెసన్స్లో చూడడం జరుగుతుంది. థ్యాంక్ యూ. Board of Intermediate Education, Telangana. Welcome to Digital Classes. Tourism and Hospitality Management, Vocational Course, First Year Students. Subject, Fundamentals of Tourism and Travel, Paper 1. Unit 4. Now I will explain about the topic is